ކުޑަ ދުވަސްކޮޅަކަށް ފަހުގަ ދެން މި ރަށުގެ ރާއްޖޭން ބޭރުގައި އުޅެން ޖެހުނީމަވެސް އެއްކޮށް ވަރަށް ދުވަސްކޮޅެއް ދުރުގަ މިދިޔައީ. މި އަޅުގަނޑު ހިތަށް އެރީ އެހެންމަ ހަމަ އަނެއްކާވެސް މި ހަމަ ކުރިއެކޭވެސް އެއްގޮތަށް މި ކުރިއަށް ގެންދަން. މި އަޅުގަނޑުމެން މިއަދު ގަސްތުކޮށްފަ މިއޮތީ މި ކުނީގެ ވޭސްޓް މެނޭޖްމަންޓާ ބެހޭ ގޮތުން. ދެން އެނގިވަޑަންނަވާނެ މި ހަމައެކަނި ތިމާވެށި މިދެންނެވި މޫސުމީ ބަދަލުތަކުގެ އިތުރުން ވޭސްޓް މެނޭޖްމަންޓަކީ އަސްލުގަ ދެން މިހާރު މި ނަމްބަރ ވަން އެންމެ ބޮޑު އެންވަޔަރަމެންޓަލް އިޝޫ ދެންނެވިޔަސް އަސްލު ނުވާނެ ދޮގަކަށް. އަޅުގަނޑުމެންގެ މި ގްރޯވިން ޕޮޕިއުލޭޝަންއާ އަދި މި ރާއްޖެ ޓޫރިސްޓުން މި ގެންނަ ވަރުވެސް މިހާރު ހަމަ އަހަރުން އަހަރަށް މިހާރު ސަރުކާރުގެ ސިޔާސަތަކީ މިފަހަރު 2 މިލިއަން މާކަކަށް ހިފާފަ މިތިބީ. މިދިޔަ އަޅުގަނޑު ހަނދާން މިދިޔަ މަހު ކަންނޭނގެ އީވެން މި ދަތީގަވެސް 1 މިލިއަން ޓޫރިސްޓުން ރާއްޖެ ޒިޔާރަތްކޮށްފި. އެހެންވީމަ މި ހަމަ އިތުރަށް އުފެއްދޭ ކުނި މި ކޮންމެ ބޮލަކީ ރާއްޖެއަށް އަންނަ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ މި އިންކަމިން ޕޮޕިއުލޭޝަންއާ އަދި އަޅުގަނޑުމެންގެ މި ހަމަ ނޯމަލް މި އާންމު ރައްޔިތުން ވެސް މި ޑެއިލީ ސޯޝަލް އިކޮނޮމިކް އެކްޓިވިޓީތަކުގެ ތެރޭގަ ކުނި އުފައްދާ މިންވަރު ހަމަ ދުވަހުން ދުވަހަށް ދަނީ އިތުރުވަމުން. ދެން އަދި ހަމަ އެއާ އެއްކޮށް މި އޭތި މެނޭޖް ކުރުމުގެ އަޅުގަނޑުމެންނަށް އިތުރު ބައިވަރު ގޮންޖެހުންތައް މިދަނީ ހަމަ އިތުރުވަމުން. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ ކުނީގެ މައްސަލައަކީ ހަމަ ނަމްބަރ ވަން އެންވަޔަރަމެންޓަލް އިޝޫއެއްގެ ގޮތުގަ މިހާރު އަޅުގަނޑުމެން މިއޮތީ ހަމަ ހުރިހާ ރަށެއްގެވެސް ނޭޝަން ވައިޑްކޮށް. އެހެންވީމަ މި އަޅުގަނޑުމެން މިހާރު ކޮންމެވެސް ވަރަކަށް މީގަ މި ކުނި މެނޭޖް ކުރުމުން މިނިސްޓްރީން ކުރަމުން ދާ މަސައްކަތްތަކާ ކުރިއަށް ރާވާފަ ހުރި ބައެއް ސިޔާސަތުތަކާ ބެހޭގޮތުން މި އަޅުގަނޑުމެންގެ މި ވޭސްޓުގެ ޑިރެކްޓަރ ޖެނެރަލް މުރުތަޟާ ހަވާލުކޮށްލާނަން މި ޕްރެޒެންޓޭޝަނާ ކުރިއަށް ދާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. މި މިނިސްޓަރ ވިދާޅުވި ގޮތަށް ކުނި މެނޭޖު ކުރުމަކީ ރާއްޖޭގަ ތިމާވެއްޓަށް މިހާރު ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލަ. މީގެ އަހަރުތަކެއް ކުރިން ރާއްޖޭގަ ނަމްބަރ ވަން ތިމާވެށީގެ މައްސަލައެއް ގޮތުގަ ފާހަގަކުރެވޭ ރަށްގިރުމުގެ މައްސަލަ. އެ މައްސަލަ މިހާރު ކުރިން އެބަދޭ. އެހެންނަމަވެސް ކުނީގެ މައްސަލަ މިހާރު މިއޮތީ އެބައި އޯވަޓޭކް ކޮށްފަ މި އެންމެ މުހިއްމު، އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ. ދެން ކުނި މެނޭޖު ކުރުމުގެ މެންޑޭޓަކީ މިނިސްޓްރީގެ ގިނަ މެންޑޭޓުތަކު ތެރޭގަ ހިމެނޭ އެއްބައި. އެގޮތުން ރައްޔިތުންނާ ސީދާ ގުޅުންހުރި އެއްކަމެއް ގޮތުގަ ރަށް މިނިސްޓްރީން ކުރިއަށް ގެންދާ މި އެއް މެންޑޭޓް. ދެން ކުނި މެނޭޖު ކުރުން މިހާރު މި ރާއްޖޭގެ މިއޮތީ ގާނޫނީ ގޮތުން މި ޔުޓިލިޓީއެއް ގޮތުގަ ކަނޑައަޅާފަ. އެހާ އަޅުގަނޑު ކުރިއަށް ގެންދާނެ މިއާ ބެހޭ ގޮތުން އަނެއް އިތުރު ކަންތައްތަކަށް ކުރިއަށް ނުގޮސް. ދެން ކުނި މެނޭޖު ކުރުމުގެ ދާއިރާ ހަރުދަނާކޮށް ތަރައްގީ ކުރުމުގަ ގިނަ މުއައްސަސާތަކެއް ރާއްޖޭގަ މި އެބަހުރި ހެދިފަ. އޭގެ ތެރޭގަ މިނިސްޓްރީއާ ގުޅިފަ ހުރި ބައެއް މުއައްސަސާތަކެއްގެ ތެރޭގަ އީއާރްއޭ ނުވަތަ އެންވަޔަރަންމަންޓަލް ރެގިއުލޭޓަރީ އޮތޯރިޓީ އަދި ޔޫއާރްއޭ، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ އިތުރުން ރާއްޖޭގެ ރަށްރަށުގެ ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތައް ސީދާ ގޮތެއްގަ މިކަމާ ގުޅުން ހުރި މުއައްސަސާތައް. ދެން ކުރީގެ ސަރުން ފާހަގަ ކުރި ފަދައިން މި ރާއްޖޭގަ މި ތިމާވެށި ގޮތުން އެންމެ ބޮޑު މައްސަލައެއް ގޮތަށް ފާހަގަ ކުރެވެނީ. ދެން ސަރުކާރުގެ އިސް ވެރިން ރަށްރަށަށް ޒިޔާރަތް ކުރީމަ ލިބޭ އެންމެ ބޮޑު ޝަކުވާއަކީ ވެސް އެ ރަށްރަށަށް ދިމާވެފަ ކުނީގެ މައްސަލައެއް ހައްލެއް ނުލިބި އެ ކުރިއަށްދާން ޖެހުން. އެންމެ ބޮޑު ކަމަކަށް ވަނީ ރަށްރަށުގަ މިކަން ކުރާނެ ޖާގަ ނެތި އިތުރުވަމުންދާ ކުނީގެ މިންވަރު އިތުރުވެގެން ދިޔުން އެއްދުވަހުން އަނެއް ދުވަހަށް. ދެން އެގޮތުން ބަލާއިރު، ރާއްޖޭގަ މި ވަށާޖެހޭ ގޮތެއްގަ މިކަން ކުރުމަށްޓަކާ ގިނަ ގޮންޖެހުންތަކެއް އެބަހުރި. އެއްކަމަކީ މިކަމަށް ކުރަންޖެހޭ ހޭދަ ނުވަތަ ހަރަދު މި އިންތިހާއަށް ބޮޑުވެގެން ދިޔުން މިކަން ކުރުމަށްޓަކާ. ހާއްސަކޮށް ރާއްޖޭގަ ޖިއޮގްރަފީ މި އޮންނަ ގޮތުން އަޅުގަނޑުމެން ބަރޯސާވާން އެބަޖެހޭ އެއްގަމު ޓްރާންސްޕޯޓާ މި މެރިން ޓްރާންސްޕޯޓާ. އެއީ މީގެ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ އަޅުގަނޑުމެން. ދެން ރާއްޖޭގަ ކުނި އެ އިތުރުވަމުންދާ ވަރަށް ބަލާއިރު، އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 5 ލައްކަ ޓަނުގެ ކުނި ރާއްޖޭގަ އެބަ އުފައްދާ މުޅި ރާއްޖޭގެ. އެއީ ރާއްޖޭގަ މި އާބަން ސެންޓަރތަކުގެ ބޮލަކަށް ގާތްގަނޑަކަށް ދުވާލެއްގެ މައްޗަށް 1.2، 1.4 ކިލޯގްރާމް މީހެއްގެ ދުވާލަކަށް އެބަ އުފައްދާ. އަދި އޭގެ އިތުރަށް އާދައިގެ ރަށްރަށުގަ މި ގާތްގަނޑަކަށް 800 ގްރާމްގެ ކުނި ބޮލަކަށް ދުވާލެއްގަ ހޯދާ. މިއާ ޚިލާފަށް ރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާގަ ކޮންމެ ފަތުރުވެރިޔަކަށް، ގެސްޓް ނައިޓަކަށް އެބަ އުފައްދާ 3.5 ކިލޯގްރާމް. މާނަޔަކީ އެ ދާއިރާގަ އުފައްދާ ކުނި ގިނައީ އަޅުގަނޑު އާންމު ރައްޔިތުން މި އުފައްދާ ކުނި ދެ ތިން ގުނަ އިތުރުވަމުންދޭ. ދެން އިތުރުވަމުންދާ ނިސްބަތަށް ބަލާއިރު އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 9% މި އިތުރުވަމުން އެބަދޭ. މި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށްތަކުގެ ސައިޒާ މި ކަންތައްތަކަށް ބަލާއިރު ހަމަ އަޅުގަނޑު މި ކޮންސާން ވާން ނުވަތަ ކަންބޮޑުވާން ޖެހޭ މައްސަލައެއް މިކަމަށް ހައްލެއް ނުލިބި، ދާއިމީ ހައްލެއް ނުލިބި މިކަން ކުރިއަށް ޖެހިފަ އޮތުން. ދެން މިކަން ކުރުމަށްޓަކާ މިނިސްޓްރީން މިހާރު ކުރިއަށް ގެންދާ ކަންތައްތަކުގެ ތެރޭގަ މިކަމަށް ބޭނުންވާ ޚާއްޞަ ގާނޫނީ އޮނިގަނޑެއް މިހާރު އެކުލަވާލާފަ. އޭގެ ތެރޭގަ ސީދާ މިކަމަށް ޚާއްޞަކޮށްގެން، ކުނި މެނޭޖްކުރުމަށް ގާނޫނެއް އެކުލަވާލާފަ. އެ ގާނޫނު ދަށުން، އެބަހުރި ގަވާއިދުތަކެއް އެކުލަވާލަން ޖެހޭ. އޭގެ ތެރޭގަ މިހާރު މި ކުނި މެނޭޖްކުރުމުގެ އާންމު ގަވާއިދަކާ، ކުނި މެނޭޖްކުރުމުގެ ހިދުމަތް ދިނުމާ ބެހޭ ގަވާއިދަކާ، އޭގެ އިތުރުން، ސިންގަލް ޔޫޒް ޕްލާސްޓިކް މަދުކުރުމާ ބެހޭ ގަވާއިދަކާ އަދި އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީއާ ބެހޭ ގަވާއިދު. ދެން މީގެ ތެރޭގަ މި އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީ ގަވާއިދުގަ ފިޔަވާ ދެން ހުރި ހުރިހާ ގަވާއިދުތަކެއް މިހާރު އަޅުގަނޑު ޑްރާފްޓްކޮށް އެކަމާ ބެހޭ ކޮންސަލްޓޭޝަނާ ހުރިހާ ކަމެއް ނިންމާ މިހާރު ގެޒެޓް ކުރުމުގެ މަރުހަލާގަ އޮތީ. އޭގެ ތެރޭގަ ހިމެނޭ ސިންގަލް ޔޫޒް ޕްލާސްޓިކް ގަވާއިދު މިހާރު މިދިޔަ ޖޫން މަހުގެ 9ގަ މިހާރު ގެޒެޓް ކުރެވިފަ ވަނީ. ދެން އެހެންނަމަވެސް އެ ގަވާއިދު ތަންފީޒު ކުރަން ފަށާނީ ބުނާ ގޮތުން ގަވާއިދު ގެޒެޓް ކުރާ ދުވަހުން ފެށިގެން 3 މަސް ހަމަވާ ދުވަހު، މާނަޔަކީ 9 ސެޕްޓެމްބަރު 2026ން ފެށިގެން އެ ގަވާއިދަށް އަމަލު ކުރަން ފަށާނެ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ގާނޫނުގަ ވަރަށް ސާފުކޮށް ކަނޑައަޅާފަ ވާނެ އެކި ފަރާތްތަކުން ކުރަންޖެހޭ ކަންތައްތައް ވަރަށް ސާފު. އެބަ މީގެ ކުރީގަ މި ކޮންބައެއް ކޮންކަމެއްތޯ ކުރަންވީ، ކިހިނެއްތޯ ކުރަންވީ، އެއީ އަޅުގަނޑުމެންނަށް ނޭނގި އޮތީ. އެހެންނަމަވެސް މި ގާނޫނު އައުމާއެއްކޮށް ކައުންސިލްތަކުން ކުރަންޖެހޭ ކަންތައްތަކާ، މިނިސްޓްރީން ކުރަންޖެހޭ ކަންތައްތަކާ، އީއާރްއޭ، ޔޫއާރްއޭން ކުރަންޖެހޭ ކަންތައްތަކާ، އަދި އޭގެ އިތުރަށް ވެސް އެހެން ބައެއް ފަރާތްތަކުން ކުރަންޖެހޭ ކަންތައްތައް ވަރަށް ސާފުކޮށް މިހާރު ގާނޫނުގައި އިނީ ކަނޑައަޅާފަ. އެކަމުގަ މިހާރު ނެތް އެއްވެސް ކަމެއް. މިހެން ދެންނެވި ކަމުގަސް ދެން ގާނޫނަކީ އިންސާނުން ހަދާ އެއްޗެއް ވީމަ ބައެއް ހާލަތްތަކުގަ އެ ބަދަލުވެސް ގެންނަން ޖެހޭ. ދެން އެއާ ގުޅިގެން އަޅުގަނޑުމެން މިހާރު ގާނޫނަށް މި ބަދަލުތަކެއް ގެނައުމަށްޓަކާ މި ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވުމުގެ މަސައްކަތް ކުރީމަ ދެން އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އަޅުގަނޑުމެން ސިންގަލް ޔޫޒް ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ ފަށައިގެން މަސައްކަތުގެ ތެރޭގަ ގާނޫނަށް ގެނަ މި ހިމެނުނީ، ރާއްޖެ އެތެރެކުރާ ކޮތަޅު ރާއްޖޭގަ ވިއްކާ އެތެރެކޮށް ވިއްކާ ނުވަތަ ރާއްޖޭގަ އުފައްދާ ކޮތަޅުތަކަށް، ފިހާރަތަކުން ވިއްކާއިރު އެ 2 ރުފިޔާ ޗާޖު ކުރެވޭ ގޮތަށް، ލެވީއެއް ގޮތަކަށް 2 ރުފިޔާ. އެހެނަސް ކަން ދިމާކުރި ގޮތުން، އެ ޑަބަލް ޗާޖް ކުރެވޭ. މާނަޔަކީ މިސާލަކަށް ރީޓެއިލް، ހޯލްސޭލް ފިހާރައަކުން ކޮތަޅު ބޮނޑިއެއް ގަނެގެން ދާއިރު، އެޔަށް 2 ރުފިޔާ، ކޮންމެ އެއްޗަކަށް 2 ރުފިޔާ ދައްކާ، ދެން މި އެހެން ފިހާރައަކުން އެއްޗިތައް ވިއްކާއިރު، އަނެއްކާ، ތަކެތި އަޅައިގެން ވިއްކާއިރު، އެޔަށްވެސް 2 ރުފިޔާ ނިމި ޑަބަލްކޮށް ޗާޖް ކުރޭތީ. އެކަން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑު މިހާރު ގާނޫނަށް އެ ބަދަލު ގެނެއްސަ މި ވަރަށް އަވަހަށް މަޖިލީހަށް ފޮނުވުމުގެ މަރުހަލާގަ މިހާރު. ދެން އޭގެ ތެރޭގަ ވަރަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެ ބަދަލު އައުމާ އޭގެ ތެރޭގަ ހިމެނޭނެ މި ކޮތަޅު ބޮނޑިއަކީ ޑިފައިން މި ކުރެވިގެން ދާނެ. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ދެން ރާއްޖޭގެ ހޯލްސޭލް ފިހާރަތަކުން ކޮތަޅު ބޮނޑި ވިއްކާއިރު އެ 2 ރުފިޔާއެއް ނުއެއް ނެގޭނެ. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ ކުރިއަށް ތަނުގަ އެބައި ހައްލުވެގެން އާންމު ރައްޔިތުން އޭގަ ފަސޭހަތަކަށް ކުރިމަތިވެގެން ދާނެ. ދެން އަނެއް ބަދަލަކީ، މުހިންމު ބަދަލަކީ، ދެން ގިނަ ބަދަލުތަކެއް އަޅުގަނޑު ހުށަހަޅާފާނެ. އެކަމަކު އޭގެ ތެރޭގަ ދެން އަންނަ މުހިންމު ބަދަލަކީ، ރާއްޖޭގެ ޖިއޮގްރަފީއެއް ގޮތުން އަޅުގަނޑުމެން އާންމުކޮށް އަޅުގަނޑު ޕްލޭން ކުރާ ގޮތަށް ކަންތައްތަކެއް ނުއެއް ދޭ. އެހެންވެ، މަސައްކަތް ފަށައިގެން ކުރިއަށް ދާ ވަރަކުން އަޅުގަނޑުމެންނަށް އެ ފާހަގަކުރެވޭ ކަންތައްތަކަށް އެ ބަދަލުތައް ގާނޫނުތަކަށް ގެންނަމުން މިދަނީ. އޭގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ އެއްރަށުން އަނެއް ރަށަށް ކުނި ނުވަތަ މީހުން ދިރިއުޅޭ ރަށްތަކަށް ކުނި އެހެން ދިމާލުން ކުނި ގެންދިއުމަށްޓަކާ މީގެ ކުރީގެ ގާނޫނުގަ ބުނެފަވާ ގޮތުން ނުއެއް ގެންދެވޭނެ. އެއީ މަނާ ކަމެއް. އެހެނަސް މިހާރު އަޅުގަނޑުމެންނަށް އެ މަޖުބޫރުވޭ ކޮންމެސް ހާލަތެއްގަ މިކަން ކުރެވޭނެ ގޮތްތަކެއް އެކި ފަރާތްތަކަށް ދެކެ އެހެން ނުދައްކައިފިއްޔާ މި ދިމާވާ އިޝޫއަކީ މިނިސްޓްރީއަކީ މިކަމުގެ މެންޑޭޓް އޮތް މިނިސްޓްރީ ކަމަށް ވާތީވެ، އަބަދުވެސް މި އަންނަނީ މިނިސްޓްރީން ވަކި ގޮތެއް ނުދައްކައިގެން ނުވަތަ ސަރުކާރުން ވަކި ގޮތެއް ނުދައްކައިގެން މިކަން ނުކުރަނީ. ހަމަ އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު މިހާރު އެ ގާނޫނުތަކަށް މި ބަދަލު މި ގެންނަނީ. ދެން، ކުނި މެނޭޖުކުރުމުގެ ދާއިރާ މި ހަރުދަނާ ކުރުމަށްޓަކާ ރަށް މިނިސްޓްރީގެ ނުވަތަ ސަރުކާރުގެ އެބައޮތް މާސްޓަ ޕްލޭނެއް. މާސްޓަ ޕްލޭނަކީ މިހާރު ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ފޮޓޯއެއް. މުޅި ރާއްޖޭގަ، މި ސަރަހައްދީ މަރުކަޒުތަކެއް އެބަ ގާއިމު ކުރޭ. އެގޮތުން ބަލާއިރު، މޭޖާ ތިން ފެސިލިޓީއަކާ އެއާ ގުޅިފަހުރި އިތުރު ހަތަރު ފެސިލިޓީއެއް. މޭޖާ ފެސިލިޓީތަކުގެ ތެރޭގަ ހިމެނީ ރާއަތޮޅު ވަންދޫގެ އަޅުގަނޑު މިހާރު ގާއިމުކޮށްފަ ރީޖަނަލް ފެސިލިޓީއާ، ތިލަފުށީގަ މިހާރު ގާއިމު ކުރަމުންދާ ފެސިލިޓީގެ އިތުރުން އައްޑޫގަ އެއީ، ދެކުނަށް ހާއްސަ ކުރެވިގެން އައްޑޫގަ ގާއިމު ކުރަމުންދާ އެއީ މެއިން ތިން ފެސިލިޓީ. ދެން އެއާ ގުޅިފަ ހުރި ޓްރާންސްފާ ސްޓޭޝަންތަކެއް ހުރި އެއްތަނަކަށް އަޅުގަނޑުމެން ތަރައްގީ ކުރުމަށް ކަނޑައަޅާފަ ވަނީ ހާދާލު، ކުނބުރުދޫ. ދެވަނަ ތަނަކަށް އަޅުގަނޑުމެން، ދާލު އަތޮޅު، ހުޅުވެހި. ތިންވަނަ ތަނަކަށް އަޅުގަނޑު މި ގާފް ދާލު، ގާފް އަލިފް ގާފް ދާލުގެ މި ދިޔަދޫ. ދެން، މިއާ އެއްކޮށް މި ކަންތައް މި ހުރިހާ ތަންތަނެއް ނިމިގެން ދިޔައިމަ އަޅުގަނޑަށް ފުރިހަމަ ވަށާ ޖެހޭ ގޮތެއްގަ މިކަން ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރެވިގެން ދާނެ. ދެން ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ އަޅުގަނޑު މިހާރު ބައްޓަން ކޮށްފަ މިވަނީ ސާކިއުލާ އިކޮނޮމީއަކަށް މި ވާސިލުވެވޭ ގޮތަށް. މާނަޔަކީ އަޅުގަނޑު މި އުފައްދާ ކުނީގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ އަޅުގަނޑުމެންނަށް ރިސޯސެއް ގޮތުގަ ބޭނުން ކުރެވިދާނެ އެއްޗެހި. މާނަޔަކީ އެ އެއްޗިހިތައް އަޅުގަނޑު އިތުރަށް އަލުން މާކެޓަށް ނެރެވޭ ކަހަލަ ނިޒާމަކަށް އަޅުގަނޑު މިކަން މި ބައްޓަން ކުރަނީ. އެ ސިޔާސަތު އަޅުގަނޑު މި ސަރުކާރުން މި ގެންގުޅެނީ. އެހެން ނަމަވެސް ސަރުކާރު މިކަހަލަ ސިޔާސަތެއް ގެންގުޅޭއިރު މިކަން ކުރެވޭނީ ޕްރައިވެޓް ސެކްޓާ މީގެ ތެރޭގަ އެންގޭޖް ކުރެވޭ. އެހެން އެކަމަށް އަޅުގަނޑުމެން މިހާރު ވާންޖެހޭ ހުރިހާ ތައްޔާރީތައް އެކަމަށް ބޭނުންވާ ސިޔާސަތަށް ވެސް މިހާރު ރައީސް ޖުމްހޫރިއްޔާ އޮފީހުގެ އިކޮނޮމިކް ކައުންސިލް މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަ ވަނީ. އެބައި އަޅުގަނޑު ވަރަށް އަވަހަށް ކުރިއަށް ފަށައިގަންނާނަން. ދެން ކުރީ، ގައުމީ ކުނި މެނޭޖްކުރުމުގެ ގައުމީ ސިޔާސަތުގެ ތަސައްވުރަކީ ކުރީ އަޅުގަނޑު ދެންނެވި ގޮތަށް ދެމެހެއްޓެނި ތަރައްގީއަށް ވާސިލުވުމަށްޓަކާ ގްރީން އިކޮނޮމީއާ ސާކިއުލާ އިކޮނޮމީއަށް އަމާޒުކޮށް ކުނި މެނޭޖްކުރުމަށް ވަށާޖެހޭ ގައުމީ ނިޒާމެއް ތަރައްގީކޮށް، މި ނިޒާމް ފުރިހަމަކުރުމަށްޓަކާ އޭރެއްގަ ގެންނަންޖެހޭ ބަދަލުތައް ގެނަސް، މާނަޔަކީ އަޅުގަނޑުމެން ރަށްރަށުގަ މި ކުރަމުންދާ މަސައްކަތްތައް އަބަދުވެސް އެ އަޕްގްރޭޑިންއަކަށް ދާން އެބަޖެހޭ. ސަބަބަކީ ރާއްޖޭގެ ތަރައްގީއާ އެއްވަރަކަށް އެ ކެޕޭސިޓީ އިތުރު ކުރުމާ ކުރަންޖެހޭ އެހެނިހެން ކަންތައްތައް ކުރުމާ މިކަހަލަ ކަންތައްތަކެއް އެބަ އަބަދުވެސް ހުއްޓުމެއް ނެތި ކުރަންޖެހޭ މަސައްކަތެއް. އެހެންނަމަވެސް މީގަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަޅުގަނޑުމެންނަށް އިނިޝިއަލް މަސައްކަތްތައް ފަށައިގަންނަން ބޭނުންވާ ފަންޑިން އަޅުގަނޑުމެންނަށް ލިބުމުގަ ދަތިތަކެއް ހުރުން. ދެން، ކުރީގެ ދެންނެވި ގޮތަށް ގާނޫނީ އޮނިގަނޑުގެ ތެރޭގަ މި ހިމެނޭ ގިނަ އެއްޗިތަކެއް މިހާރު އޭނދީ ގާނޫނު މިހާރު ތަންފީޒު ކުރުމަށް ދެން އެހެންނަމަވެސް އޭގެ އިތުރު ބަދަލުތަކެއް އެބަ އާދޭ. އެއާއެއްކޮށް މިހާރު ގަވާއިދުތަކެއް އެ އަންނަނީ ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް ކުނި މެނޭޖް ކުރުމުގެ އާންމު ގަވާއިދާ ކުނި މެނޭޖް ކުރުމުގެ ހިދުމަތް ދިނުމާ ބެހޭ ގަވާއިދު ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް ގެޒެޓް ކުރެވި، އެ ތަންފީޒު ކުރެވެން ދިޔާމަ، މި ދާއިރާގަ މިހާރުވެސް އެބަ އުޅޭ ޕްރައިވެޓް ސެކްޓާ އެންގޭޖް ވެގެން އުޅޭ ބައެއް ފަރާތެއް. އެހެންވެ އެބޭފުޅުންނަށްވެސް މީގެ ތެރެއިން ވަރަށް ގިނަ ފަސޭހަތަކެއް ކުރިމަތިވެގެން ދާނެ. އެ ލައިސަންސްގެ ދަށުން ކުރިއަށް އޮތް ތަނުގަ މިތަންތައް ކުރެވިގެން ދިޔާމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ ހިދުމަތް ވެސް ދެވޭނެ. ދެން، ކުރީގެ ދެންނެވި ގޮތަށް ސިންގަލް ޔޫސް ޕްލާސްޓިކް މަދު ކުރުމާ ބެހޭ ގަވާއިދު މިހާރު އެނދި ތަންފީޒު ކުރާ މަރުހަލާގަ މި 9 ސެޕްޓެމްބަރުން ފެށިގެން ތަންފީޒު ކުރަން ފެށޭނެ. އެއާ އެއްކޮށް މިހާރު ވެއްޖެ ރާއްޖޭގަ މި ސިންގަލް ޔޫސް ޕްލާސްޓިކް މަދު ކުރުމަށްޓަކާ ރައީސް ޖުމްހޫރިއްޔާ ގަރާރަކުން ރާއްޖެ އެތެރެކުރުމާ، ރާއްޖޭގަ އުފެއްދުމާ، ރާއްޖޭގެ ބާޒާރަށް ނެރޭނެ، ނެރުން މަނާ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތަކެއް ކަނޑައަޅާފަ މި ގެޒެޓުވެސް ކުރެވިފަ. އޭގެ ތެރޭގަ މިހާރު ޖުމްލަ 14 ބާވަތެއް ހިމެނޭ. އޭގެ ތެރޭގަ ތިން ބާވަތެއް މިހާރު އެ ރާއްޖެ އެތެރެކުރުމާ، ރާއްޖޭގަ ބޭނުންކުރުމާ، ރާއްޖޭގަ އުފެއްދުންވެސް މަނާ ކުރެވިފަ. ދެން މީގެ ތެރޭގަ އެންމެ ބޮޑަށް މި ފާހަގަކުރެވޭނެ ކަންނޭނގެ މި ކޮތަޅަކީ މީގެ ތެރޭގަ ވަރަށް ބޮޑަށް ކުރިޔަށް ގެންދާ އޭގެ ތެރޭގަ ތިބޭފުޅުން ފާހަގަކުރެވިދާނެ ކަންނޭނގެ މަނާކޮށްފަހުރި ބައެއް ކޮތަޅުތައް މިހާރުވެސް ރާއްޖޭގަ ބާޒާރުގަ އެބަހުރި ލިބެން. އެކަންތައް އެހެން ދިމާވަނީ އަޅުގަނޑުމެންނަށް ޕްލޭން ނުވަތަ ގަރާރު ވުޖޫދުވެގެން އާއިރު، މިކަން ކުރާނެ ގަވާއިދެއް އޭރު އަޅުގަނޑުމެން. އެހެންނަސް މިދެންނެވި ގަވާއިދު އަޅުގަނޑުމެންނަށް ތަންފީޒު ކުރުމަށް ފެށުމާއެކު އެބައިވެސް ހައްލު ލިބިގެންދާނެ. ދެން މިހެން ދެންނެވި ކަމުގެ ކޮތަޅުގެ ހުރިހާ ކޮތަޅެއް ބޭނުންވަނީ ކިޔަންނު. އޭގެ ތެރޭ ވަކި ސައިޒުތަކެއް މި ބޭނުން ކުރަނީ. ދެން ހުރި ކޮތަޅުތަކަށް މި އަންނަނީ ބައެއް ބަދަލުތަކެއް މި ގެންނަނީ. މިސާލަކަށް އޭގެ ބޯމިނަށް ބަދަލު ގެނައުމާ މިކަހަލަ ކަންތައްތަކެއް އުޅޭނެ. އޭގެ ސަބަބަކަށް ވަނީ ކޮންމެ ހުރިހާ އެއްޗަކީ އަޅުގަނޑުމެންނަށް މަނާ ކުރެވިދާނެ އެއްޗެއް ނޫން. ދެން، މަނާ ނުކުރެވޭ އެއްޗެހިތަކަށް އަޅުގަނޑު މިކަހަލަ ޑިޒައިނަށް ބަދަލު ގެނެސްގެން އޭގަ ކުރިޔަށް ގެންދެވޭ ސަބަބަކީ އާންމު ގޮތެއްގަ މި ތުނި ކޮތަޅުތަކަކީ ރީސައިކަލް ކުރެވޭ އެއްޗެއް ނޫން. އެހެންވެ، ރިސައިކަލް ކުރަން ފަސޭހަކަން އަޅުގަނޑު މި ކުރާ ކަމަކީ، އެޔަށް ގެންނަނީ މި އޭގެ ބޯމިނަށް ބަދަލުތައް ގެނެސްގެން އެ ބައި ކުރީކަން. އެހެން ރިސައިކަލް ކުރާ ފަރާތްތަކަށް އެކަށީގެންވާ ގޮތަކަށް އެކަން ކުރެވޭނެ، މި އެކަހަލަ މަގުތަކެއް މި ކޮށާދީގެން ކަމަށް ވާތީ އެ ބައި އަޅުގަނޑު ކުރީކަން. ދެން އޭގެ ތެރޭގަ ހުންނާނެ އިސްތިސްނާވާ ބައެއް، ސިންގަލް ޔޫސް ޕްލާސްޓިކް ގެ ބާވަތްތަކަށް. އޭގެ ތެރޭގަ، ރާއްޖެއަށް މި އަންނަ ބައިނަލްއަގްވާމީ އެއާލައިންތަކުގަ ސްޓޯރޭޖް ޕްރޮޓެކްޝަނަށް ބޭނުންކުރާ ބައެއް ކަހަލަ މި ޕްލާސްޓިކް ބާވަތްތައް އެ އެއްޗިހި އަޅުގަނޑު މީގެ ގަވާއިދު އިސްތިސްނާވާނެ. އޭގެ އިތުރަށް ރާއްޖޭގަ ޑިއުޓީ ފްރީތަކުގަ މި ބޭނުންކުރާ އެއްޗިހިތައް ވެސް މީގެ ތެރޭގަ އިސްތިސްނާވެގެން ދާނެ. އެ އެއްޗިއްސަކަށް އަޅުގަނޑު ދެން މިއާއެކު މިހެން ދެންނެވިކަމުގައި އެބަ ހުރި ރާއްޖޭގަ އެތެރޭގަ ހަމަ އަޅުގަނޑުމެންނަށް އަތް ނުލެވޭނެ ނުވަތަ އެކަން އެޑްރެސް ނުކުރެވޭނެ. އޭގެ ތެރޭގަ މި އެންމެ ފާހަގަކޮށްލަން އަޅުގަނޑު މެޑިކަލް ދާއިރާގަ ބޭނުންކުރާ ބައެއް ކަހަލަ ސާމާނުތަކަށް އަޅުގަނޑުމެންނަށް އެހާ ފަސޭހަކަށް ނުވާނެ އެ އެއްޗިހިތައް މަނާކޮށް، ހާއްސަކޮށް މިސާލަކަށް އައިވީ ކަހަލަ މި ފްލުއިޑް ބޭނުންކުރާ މި ކަހަލަ ކަންތައްތަކަށް. އެހެންވެ، އެ އެއްޗިއްސަކަށް އަޅުގަނޑު ބޮޑަށް ބޭނުންވަނީ މީގެ ތެރޭގަ ހުރި އުނދަގޫ ބައެއް އެއްތައް އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މާހައުލަށް ބޮޑަށް ގެއްލުންވާ ފަދަ ކަންތައްތަކަށް މި އައިޑެންޓިފައި ކޮށްފަ އެ އެއްޗިއްސަށް އެޑްރެސް ކުރެވިގެން މަނާކުރުމަށް މިދަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ފާހަގަ ކުރަން އަޅުގަނޑު މިކަންތައް ފަށައިގެން ފުރަތަމަ އަޅުގަނޑު ޓާގެޓް ކުރީ ރާއްޖޭގަ މި ވަރަށް އާއްމު ގޮތެއްގަ ބޭނުންވާ ސުޕާރީ ޕެކެޓް. މިހާރު ނުފެންނާނެ ސުޕާރީ ޕެކެޓެއް މާލޭ މަގުމައްޗަކުންނެއް. ދެން ކުރީގަ އަޅުގަނޑުމެންނަށް މި މާލޭގަ ފެންބޮޑުވެގެން ވާރޭވެހޭ މޫސުމުގަ ފެންބޮޑުވެގެން ދިޔަ ކާނުތަކު ތެރޭގަ ހަމަ އެ ފްލޯޓް ކޮށްލަ ކޮށްލާ މަގުމަތީގަ އެ ފެންގަނޑު ތެރޭގަ އެއްޗެއް މިހާރު އެއްޗިއްސެއް ނުހުންނާނެ. އެހެންވެ އަނެއް ކާނުތައް ބެލުމާ މިކަހަލަ ކަންތައްތަކެއް އޭގެ ސަބަބުން ކުރިމައްޗަށް ނުވާ. ދެން އެހެން ކަންތައްތަކުގެ ސަބަބުން ކާނުތައް ބެލުމުން އަދި އެހެން ކަމެއް ދެއްތޯ. މި ކުރީގެ އަޅުގަނޑު މި ވާހަކަ ދައްކަން ގާނޫނު އަސްލު އަޅުގަނޑު ދެ އިސްލާހަށް ގެންނަ ވާހަކަ. އެއް އިސްލާހަކީ މި އެއްރަށުން އަނެއް ރަށަށް ކުނި ގެންދިއުން، އަނެއް އިސްލާހަކީ ސީދާ މި ކޮތަޅަށް މި ދެންނެވި ބަދަލު ގެނެސްގެން، މިހާރު އެ ޑަބަލް ޓެކްސް އުނިކުރުން. ކުނީގެ މައްސަލަ ހައްލުކުރަން ރާވާފައިވަނީ ކުނި އުފެދޭ ހިސާބުން މާނަޔަކީ ކުނި ޕްރޮޑިއުސް ކުރާ ހިސާބުން، އޭގެ މާނައިގެ އަޅުގަނޑު ހިސާބުން ފެށިގެން އޭގެ ފައިނަލް ޑިސްޕޯސަލް އޭ ގެންދަންޖެހޭ ހިސާބަކަށް ގެންދިއުމާ ހަމަޔަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް. މާނަޔަކީ ކުނި އުފައްދާފަ އޭތި ޓްރާންސްޕޯޓުކޮށް، ކަލެކްޓްކޮށްފަ، ޓްރާންސްޕޯޓުކޮށްފަ، ދެން އެ ގެންދަންޖެހޭ ހިސާބަށް ގެންގޮއްސަ، ދެން އިތުރަށް ޕްރޮސެސްކޮށްފަ އަލުން އޭގެ ފައިނަލް ޑިސްޕޯސަލްގަ ދެން އޭގެ ޓްރީޓްމަންޓަކަށް ދާ. އެ ހިސާބަށް އެ ލެވެލަށް އަޅުގަނޑުމެންގެ ޕްލޭންތައް މިހާރު ރާވާ ހުރީ. އެ މަގަށް މިހާރު އަޅުގަނޑުމެން ކުރިޔަސް އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު މިހާރު ގިނަ މަޝްރޫއުތަކެއް ވެސް ފަށާގެން ކުރިޔަށް އެބަދޭ މިނިސްޓްރީ. އެގޮތުން މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ރާއްޖޭގަ 180 ރަށް އޮތްއިރު މި ހުރިހާ ރަށެއްގަ މިކަން ކުރުމަށްޓަކާ ބޮޑު ހޭދައެއް ކުރަންޖެހޭ. ދެން އަޅުގަނޑުމެންގެ ވަކި ޕްލޭނެއްގެ ދަށުން މިކަން ކުރުމަށްޓަކާ މިހާރު މަގޭ ސާފު ރާއްޖެ ނަމުގަ ގައުމީ ޕްރޮގްރާމެއް މިހާރު ޕްރޮގްރާމް ފަށާގެން އޭގެ ދަށުން ގިނަ މަސައްކަތެއް ކުރަމުން އެބަދޭ. މި ދެންނެވި ޕްރޮގްރާމް ދަށުން މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގަ 129 ރަށެއްގަ މިވަގުތު ކުނި މެނޭޖް ކުރުމުގެ އެއްވެސް ކަހަލަ ނިޒާމެއް ނެތް. 129 ރަށު މިކަން ކުރުމަށްޓަކާ 129 ރަށުގެ ކުނިކޮށި ގާއިމް ކުރުމަށް މިހާރު ކޮންޓްރެކްޓް ކުރެވިފަ. އޭގެ ތެރޭގަ ހިމެނެނީ އެސްއޯއީސްތަކަށް ހަވާލުކުރި 110 ރަށާ، އޭގެ އިތުރުން ޕްރައިވެޓް ސެކްޓާ މި ޕްރައިވެޓް ސެކްޓާ ހަވާލުކުރި ރަށްތަކަކީ ބީއެމްއެލް ތުރޫކޮށް ފައިނޭންސް ހޯދާ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް. މަޝްރޫއުތައް ކުރިއަށް ގެންދުމުގަ ވަރަށް ގިނަ ފަހަރަށް އަންނަ ސުވާލުތަކެއް ވެސް މަޝްރޫއު ކުރިޔަކަށް ނުއެއްދޭ. ދެން މީގަ އަޅުގަނޑު ވިސްނަންޖެހޭ ހަގީގަތަކީ މަޝްރޫއެއް ކުރިއަށްދާއިރު ގިނަ ގޮންޖެހުންތަކެއް އެބަހުރި، ގިނަ ގަވާއިދުތަކެއް ގާނޫނުތަކެއް އަޅުގަނޑު ފޮލޯ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި، ހާއްސަކޮށް މާލިއްޔަތު ގަވާއިދު ނުވަތަ ގާނޫނާ ގަވާއިދުތައް. އޭގެ އިތުރުން، ބޭރުގެ ފަންޑިން ނުވަތަ ބޭރުގެ ފައިނޭންސްގެ އެހީގަ އަޅުގަނޑު ކުރިއަށް ގެންދާ ކަމަށްވަންޏާ އެފަރާތުގެ ހުރި ބައެއް ރިކުއަރމަންޓްތައް އެބަހުރި ހުރިހާ ކަމަކަށް އެޑްރެސް ކުރެވިގެން އަޅުގަނޑުމެންނަށް ޓެންޑާއާ ހަމަ ވެސް މި ދެވެނީ. އެހެންވީމަ، އޭގެ ޑިލޭސްތަކެއް އުޅެން އަޅުގަނޑު ޕްލޭން ކުރާ ގޮތަކަށް ކޮންމެ މަޝްރޫއެއް ވެސް އެކުލަވާލާފަ އަޅުގަނޑުގެ ޓައިމްލައިނަކާއެކު، ޕްލޭނަކާ އެއްކޮށް މި ފަށާގަންނައިރު އެ ޕްލޭންތަކަށް ބަދަލު ގެންނަން ޖެހޭ. އެ މި ދެންނެވި ކަހަލަ ބަދަލުތައް އަންނާތީ، ހާއްސަކޮށް ރާއްޖެ ކަހަލަ ގައުމެއްގަ މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެން ވޯލްޑް ބޭންކް ނުވަތަ އޭޑީބީގެ ފައިނޭންސްގެ ދަށުން ކުރިއަށް މި ކަހަލަ ޕްރޮޖެކްޓެއް ކުރިއަށްދާއިރު، ތިމާވެއްޓާ ގުޅުން ހުރި ޕްރޮޖެކްޓެއް ވެއްޖިއްޔާ، އޭޑީބީ ނުވަތަ މި ވޯލްޑް ބޭންކް ގޮސް މި އިންނަނީ ކެޓަގަރީ އޭ އެއް ނުވަތަ ކެޓަގަރީ ބީ އެއް ލާފަ. މާނަޔަކީ އެމީހުންގެ ސޭފްގާޑުގެ ފްރޭމްވޯކްގަ އެންމެ ރެސްޓްރިކްޓެޑް ޕޮލިސީސްތައް އެއިން އެޕްލައި ކުރަން ޖެހޭ. އެ ސަބަބާ ހުރެ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އެ ކަންތައްތައް ކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަށް އެ ފަންޑިންނަށް ބޭނުންވެސް ނުކުރެވޭ. އެ ސަބަބާ ހުރެ މި ގިނަ ފަހަރަށް މި ލަސްވެގެން މިދަނީ. ދެން އޭގެ އިތުރަށް ލަސްވާން ދިމާވާ އެހެން ސަބަބުތަކެއް ވެސް އެބަހުރި. މައިގަނޑު ގޮތެއްގަ މެޓީރިއަލް، ރާއްޖެއަކީ ޕްރޮޑިއުސަރ ކަންޓްރީ ގައުމެއް ނޫން ވީމަ، މުޅިންވެސް ކޮންސިއުމަރ ބޭސް ގައުމެއް ވީމަ، އަބަދުވެސް އަޅުގަނޑުމެން ބަރޯސާ މިވަނީ އިމްޕޯޓަށް. އެހެންވެ، އިމްޕޯޓް ބައެއް ހާލަތްތަކުގަ ރާއްޖެއިން ބޭރުން ދުނިޔޭގެ ހިނގާ ކޮންމެސް ކަމަކާ ގުޅިގެން ސަޕްލައި ޗެއިނަށް މި އަންނަ ބަދަލުތަކާ އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ޖެހޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަހުރި ބޮޑެތި ގޮންޖެހުންތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހުރި ޕްރޮޖެކްޓްތައް އެގޮތަށް ޓައިމްލައިނަށް ކުރިއަށް ގެންދިއުމަކާ ހުރި އެ ގޮންޖެހުންތައް މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ދެންނެވި 110 ރަށުގެ އެސްއޯއީސްތަކާ ހަވާލުކުރެވި ހުރި ތަންތަނުގަ އަޅުގަނޑުމެން މެޓީރިއަލް ހޯދަން މިޖެހެނީ އެސްޓީއޯ. އެސްޓީއޯ އެކަނި މެޓީރިއަލް ހޯދަން ބަލާއިރު، ރާއްޖޭގެ ހަމައެކަނި މި ދާއިރާއަކުން އެސްޓީއޯން ސަޕްލައި ކުރަންޖެހޭ މި ސަރުކާރުގެ އެހެން މުއައްސަސާތަކަށް ވެސް ހުރި ޕްރޮޖެކްޓްތަކަށް ހުރި ކަންތައްތަކަށް ސަޕްލައި ކުރަން ޖެހޭތީވެ، ސީދާ ހުރިހާ ކަމަކަށް އެއްފަހަރާ މި ސަޕްލައި ކުރުމުގެ ހުރި ދަތިތަކެއް އުޅޭތީވެ، މި އެއްޗިހިތައް މި ލަސްވެގެން މިދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުގެ އަމާޒަކީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން މި ހިންގާ މަޝްރޫއުތައް ކުރިއަށް އޮތް އަހަރު ނުވަތަ 2027ގެ ޖުލައި މަހުގެ ނިޔަލަށް ނިންމަން ދެން އަޅުގަނޑުމެންނަށް އޮތް އިންސްޓްރަކްޝަނަކީ ވެސް އެހެންވެ، އެ ހިސާބަށް އެކަމަށް ވާސިލުވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑު ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނެ އެކަން ކުރުމަށްޓަކާ. ދެން މީގެ ތެރޭގަ މި ފާހަގަކޮށްލެވޭ ރަށެއްގެ ކުނިކޮށްޓެއް އަޅާލީމަ ހިސާބުން އެ ނިމުނީކީ ނޫން. އަޅުގަނޑު ޖެހޭ އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްތައް ހޯދަން. އެ ރަށު ލެވެލްގެ އެކަން ކުރުމަށްޓަކާ، އެ ރަށަކަށް ބޭނުންވާ ޕިކަޕްތައް، މި ޓްރާންސްޕޯޓް ކުރުމަށްޓަކާ ބޭނުންވާ ޕިކަޕްތައް ހޯދަން އެބަޖެހޭ. އޭގެ އިތުރުން ރަށުގެ މެނޭޖްކޮށްފަވެސް އަދި އެބަޖެހޭ ރަށުން ބޭރުކުރަންޖެހޭ ކުނިތަކެއް އެބަހުރި. އެއަށް އަޅުގަނޑު މިކިޔަނީ ރެސިޑުއަލް ވޭސްޓް. އެ އެއްޗިހިތައް ބޭރުކުރުމަށްޓަކާ އަޅުގަނޑު ބަރޯސާ މިވަނީ މެރިން ޓްރާންސްޕޯޓަކަށް ވާތީ އަޅުގަނޑު އެބަޖެހޭ ކަނޑުގަ ދުއްވާ އުޅަނދުތައް މިކަމަށް ޑިޒައިން ކުރެވިގެން މިކަމަށް ހާއްސަ އުޅަނދުތަކެއް ހޯދަން. އެހެންވެ، އެގޮތުން ބަލާއިރު އަޅުގަނޑު މިހާރު ތިން ވެސެލްއެއް މަނުގެ މަސައްކަތް ކުރިން އެބަ. ދެން އޭގެ ތެރޭގަ އެއް ވެސެލް މިހާރު އަޅުގަނޑުމެން މި ބަނދެ ނިންމާ، އިންޑިއާގެ ބަނދެ ނިންމާ މިހާރު ރާއްޖެ ގެނައުމުގަ މަރުހަލާ ކުރުން މަސައްކަތް ކުރަމުން ދަނީ. އޭގަ އެންމެ ފަހުގެ އިންސްޕެކްޝަން އަޅުގަނޑު ޓީމެއް ފުރާނެ މި ހަފްތާ ތެރޭގަ އިންޑިއާ. އޭގެ އިތުރުން ރާއްޖޭގަ އެބަ ބަނދެމުން އެބަ ދޭ ދެ ވެސެލްއެއް. އެހެން އެވެސް މި ބަލަނީ އަޅުގަނޑު ކުރިއަށް އޮތް އަންނަ އަހަރުގެ ޖުލައި ނިމުމުގެ ކުރިން އަޅުގަނޑުމެންނާ ކޮންޓްރެކްޓަރުން އެއްޗެއް ހަވާލުކޮށް އޮޕަރޭޝަނަށް ގެނެވޭނެކަން. ދެން މީގެ އިތުރުން މިހާރު ކުރެވިފައި މަސައްކަތަކަށް ބަލާއިރު ރާއްޖޭގަ މި ވޭތުވެދިޔަ ދެ އަހަރާ ބައިގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ 28 ރަށެއްގަ ކުނި މެނޭޖް ކުރުމަށް އާ މަރުކަޒުތައް ގާއިމްކޮށް ނިންމާ ކައުންސިލަކާ މިހާރު އެ ހަވާލު ކުރެވިފަ. އެއާ އެއްކޮށް ރާއްޖޭގަ މި ދެންނެވި މަރުކަޒުތަކާ އެ ކުރިން އަޅުގަނޑުމެން ކޮންސްޓްރަކްޓް ނުވަތަ ގާއިމްކުރި މަރުކަޒުތަކަށް ބޭނުންވާ އިކުއިޕްމަންޓްތަކަށް ހަވާލުކުރުމަށްޓަކާ ރާއްޖޭގެ 82 ރަށަކަށް މިހާރު އިކުއިޕްމަންޓް ބޭނުންވާ ހުރިހާ ކަމެއް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ދަޅު ފިއްތާ މެޝިނާ، އެ ދަޅު ފިއްތާ މެޝިނަކީ މަލްޓިޕާޕަސް ބޭލޭ އޭގެ ތެރޭގަ ޕްލާސްޓިކާ ދަޅާ އަދިވެސް އެހެން އެއްޗެތި ފިއްތޭ ގޮތަށް އެއް މެޝިނަކުން އެކަން ކުރެވޭ ގޮތަށް. އެއާއެކު މި ބިއްލޫރި މުގުރާ މެޝިން ހުންނާނެ މި އަޅުގަނޑުމެން މި ލޮގް ނުވަތަ މި ވެޖިޓޭޝަން ޝްރެޑާ ނުވަތަ ވުޑްޗިޕާ ކަހަލަ އެއްޗިހިތައް އޭގެ ތެރޭގަ ހުންނާނެ. އެހެން އެގޮތުން ބަލާއިރު 82 ރަށަކަށް ބޭނުންވާ މިފަދަ ސާމާނު ގެނެސް އަޅުގަނޑު އޭރު މިހާރު ކައުންސިލްތަކާ ހަވާލުކޮށްފަ. އެހެންނަމަވެސް މީގެ ތެރޭގަ ދިމާވާ އެއް އިޝޫއެއް އުޅޭ އަޅުގަނޑުމެން އަދި މި އެއްޗިހިތައް ފޯރުކޮށްދިން ކަމުގައިވެސް އެ ރަށެއްގެ އެ ކަރަންޓު އޮންނަ ގޮތަކުން ބައެއް ހާލަތްތައް އެބަ އާދޭ. ކަރަންޓް އަޕްގްރޭޑް ކުރެވިގެން ނޫނީ ނުހިނގޭ ކަހަލަ ކަންތައް. ދެން އެއެއްވެސް އެޑްރެސް ކުރެވެމުން އަޅުގަނޑު މިނިސްޓްރީން އެބަ ކުރިޔަށް ގެންދޭ. މިއާއެއްކޮށް ރާއްޖޭގަ 92 ރަށަކަށް ބޭނުންވާ ކުނި އުފުލާ އުޅަނދު މާނަޔަކީ ޕިކަޕް، އެ ރަށު ތެރޭގަ ކުނި އުފުލުމަށްޓަކާ ބޭނުންވާ ޕިކަޕް މިހާރު ފޯރުކޮށްދީ ކައުންސިލްތަކާ ހަވާލުކޮށް، ކައުންސިލްތަކުގެ މައްޗަށް ރަޖިސްޓްރީވެސް ކުރެވޭ. ދެން މިއާއެކު ކުރީގަ އަޅުގަނޑު ދަންނަވާލިން ރާއްޖޭގަ އަޅުގަނޑު ޕްލޭނަކީ ނުވަތަ މާސްޓަރ ޕްލޭނަކީ ރާއްޖޭގަ ސަރަހައްދީ މަރުކަޒުތަކެއް ގާއިމުކޮށް، ރަށްރަށުގަ މަސައްކަތް ކުރަންޖެހޭ ކަންތައްތައް ކޮށްފަ، ރަށުން ބޭރުކުރަންޖެހޭ އެއްޗިހިތައް ވަކި މި ތަނަކަށް ގެންގޮސް އެތަނުގަ ޕްރޮސެސްކޮށް ފައިނަލް ޑިސްޕޯސަލްއަކަށް ދޭން. ގޮތަކުން ބަލާއިރު ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ މައި ތިން ފެސިލިޓީ ގާއިމް ކުރަން އަޅުގަނޑުމެން ނިންމާފަވާއިރު އޭގެ ތެރޭގަ އުތުރުގަ އަޅުގަނޑުމެންގެ ސަރަހައްދީ މަރުކަޒު މި އިންނަނީ ރ. އަތޮޅު ވަންދޫގަ. ދެން އެތަނުގެ ފުރަތަމަ ފޭސް ނިންމާ އަޅުގަނޑުމެން އެހެރީ މި އޭގަ ސާވިސް ޕްރޮވައިޑަރ ހަވާލުކޮށް ކުރިޔަށް ގެންދިއުމަށްޓަކާ. ދެން އެތަނުގެ މިހާރު ހުންނަ ވޭސްޓް އެނަޖީ ޕްލާންޓެއް ހުންނާ، ދެން އޭގެ އިތުރަށް ކުނި ބޭލް ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރެވި ހުންނާނެ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑު ވިސްނާންޖެހޭ އެއްކަމެއް ރާއްޖޭގަ މިކަހަލަ މުޅިން އާ ޓެކްނޮލޮޖީތަކަށް ރާއްޖެ ދުނިޔެއަކަށް އަލެއް ނުކޮށް އަޅުގަނޑު ރާއްޖެ އާވީމަ މީގަ މި އަޅުގަނޑުމެންނަށް ރެޑީ ނުވެ އޮތް އެއްކަމެއް އަޅުގަނޑު އެޑްރެސް ކުރަންޖެހޭ އެއްކަމަކީ މިކަމަށް ބޭނުންވާ ތަމްރީނު. ރާއްޖޭގަ ނެތުމުން އެކަން ކުރަން އެބަ ޖެހޭ. އެހެންނޫނީ އަޅުގަނޑު ޖެހޭނެ އަބަދުވެސް މުޅިން ބޭރުގެ މީހުންނަށް ބަރޯސާވެގެން ބޮޑު އަގު ދީގެން އެމީހުން ގެނެސްގެން އެކަން ކުރޭ. އެއީކީ ފަސޭހަ ކަމަކަށް ނުވާނެ ސަރުކާރަށް ގޮސް އަދި އެހެން ފަރާތަކަށް ވެސް ކުރަންޖެހޭ. ދެން އަޅުގަނޑުމެން މިހާރު މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ރާއްޖޭގަ މި ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓެއް ހިންގާނެ ކެޕޭސިޓީ ނެތީމަ އެކަމަށް ބޭނުންވާ ތަމްރީނުތައް ފޯރުކޮށްދިނުމަށް މަސައްކަތް މިހާރު މިނިސްޓްރީން ފަށާފަ ވަނީ. ދެން އެކަންތައް ވަރަށް އަވަހަށް ކުރިޔަށް ގެންދާ. ދެން މިދެންނެވި ގޮތަށް ރާއަތޮޅު ވަންދޫގަ މިހާރު ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓެއްގެ އިތުރުން ހެޒަޑަސް ވޭސްޓް މެނޭޖް ކުރެވޭނެ ނިޒާމް މިހާރު އެތީ ގާއިމް ކުރެވިފަ. އެއާ އެއްކޮށް އެތަނަށް މިހާރު ގެންނަންޖެހޭ އިތުރު ބަދަލުތައް ނުވަތަ އަޕްގްރޭޑިން ކުރަންޖެހޭ އިތުރު ކަންތައްތައް މިހާރު މިނިސްޓްރީން އިތުރު މަޝްރޫއުގެ ދަށުން ކުރިއަށް ކުރީގެ ސަޅުން ދެންނެވި ގޮތަށް އޭރަކު ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެންނަމުން މިދަނީ މި ނިޒާމުތައް. ދެން މިއާއެއްކޮށް މި މެދު ރާއްޖޭގަ ކުނި މެނޭޖް ކުރުމުގެ ފެސިލިޓީ އަޅުގަނޑު ގާއިމް ކުރަނީ ކާފަތޮޅު ތިލަފުށީގަ. ތިލަފުށީގަ މިހާރު އަޅުގަނޑުމެން އޭނދީ ކުރީގަ ހާމަޔަށް ކުނި އަޅަމުން އެއްވެސް ކަހަލަ ނިޒާމެއްގެ ނެތި ކުނި މޫދަށް ދެން އޭރު ދެން ވަށައިގެން މި ބަނޑު ޖަހާ ހުއްޓަ މޫދަށް މި ލެގޫނެއްގެ ތެރޭ ކުނި އަޅަމުން ފުރަމުން އައި ތަނެއް ތިލަފުއްޓަކީ. ދެން އެތަން އަޅުގަނޑު މިހާރު އެހެރީ އެންމެ ފަހު، އެންމެ ޒަމާނީ ފެންވަރަށް އެތަން ތަރައްގީކޮށްފަ، ރިސެޕްޝަން ފެސިލިޓީއަކަށް ބަދަލުކޮށްފަ، އެތަނުގަ ވަރަށް ގިނަ ކަންތައްތައް ވަސީލަތްތައް ގާއިމުކޮށްފަ، އެތަނުގެ ސަރވިސް ޕްރޮވައިޑަރ، އޮޕަރޭޓަރ ހަވާލުކޮށްފަ ކުރިޔަށް ގެންދިއުމަށްޓަކާ. އެހެން އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެތަނުގެ އޭނދީ އަޅުގަނޑުމެން ކުނި އަޅައިގެން ހިއްކި ބިމެއްގަ އަޅުގަނޑު އޭނދީ ގާތްގަނޑަކަށް 1.5 ފޫޓުގެ މި ސްލެބެއް އަޅާފަ މި 2 ހެކްޓަރ ނުވަތަ 1.7 ހެކްޓާގެ އޭރިއާއެއްގަ 1.5 ފޫޓުގެ ސްލެބެއް އަޅާފަ، މި ވަރަށް ރަނގަޅަށް ކޮންކްރީޓް ސްލެބެއް އަޅާފަ، އެތަނަށް ބޭނުންވާ އޮފީހާ، އެތަނަށް ބޭނުންވާ އިތުރު އިކުއިޕްމަންޓްތަކާ އަދި އޭގެ އިތުރަށް މިހާރު އަޅުގަނޑުމެން ވެއްޖެ އެތަނުގަ މިހާރު ވަރަށް ގިނަ އަޅުގަނޑު މާލޭ މަގުމަތިން ފެންނާނެ މި ވެހިކަލްތައް އެބަންޑަން ކޮށްލާ ނުވަތަ އުކާލާފަ ހުންނަ މަންޒަރުތައް ފެންނަ. ދެން އެ އެއްޗިއްސެއް ހެދޭނެ ގޮތެއް ނެތިގެން އެކަމަށް ބޭނުންވާނެ އެ ޑިސްމެންޓަލްކޮށް އެއަށް ގޮތެއް ހެދުމަށްޓަކާ ހަދާނެ ފެސިލިޓީ ވެސް މިހާރު އެތާ އެދި ގާއިމް ކުރެވިފަ. ދެން އެއާއެއްކޮށް މި އެތަނުގެ ޒަމާންވީ ކުނީގެ ފަރުބަދަ މި އެތަން އަހަރުތަކެއް ގާތްގަނޑަކަށް 15 ވިއްސަކަށް އަހަރު ވަންދެން މި ދުންއަރަމުން އައި މި ކުނީގެ ފަރުބަދައިގަ އެތަނުން އަރަމުން އައި ދުން އަޅުގަނޑު އޭރު މިހާރު ހުއްޓުވާލާފަ. މިހާރު އެ ޝަކުވާއެއް ނާންނަ ކުރީގަ އަޅުގަނޑު ގާތްގަނޑަކަށް ހަމަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މިނިސްޓްރީއަށް އަންނަ ޝަކުވާއެއް މި ހާއްސަކޮށް ހުޅަނގު މޫސުން ނުވަތަ މި ވައި އަންނަ ގޮތަކުން މާލެއާ މި ވިލިނގިލީގަ ދިރިއުޅޭ ފަރާތްތަކަށް އެ ދުމުގެ އަސަރު ކޮށް، އޭގެ ސަބަބުން ވަރަށް ގިނަ ޝަކުވާތަކެއް އަންނަ. އެހެނަސް މިހާރު އެ ޝަކުވާތައް އޭދި ހުއްޓިފަ. އެހެނަސް މިހާރު ދެން އަންނަ ޝަކުވާއަކީ، އެ ފަރުބަދަ އެ އަންނަނީ ބޮޑުވަމުން. އިނގޭތޯ؟ އެ ސަބަބަކީ މި ކުނި އަޅާނެ އިތުރު ޖާގަ ނެތީމަ އެއަށް މި އަޅާ ފިއްތައިގެން އަޅުގަނޑުމެން ވަރަށް އުނދަގުލުން މި މެނޭޖް ކުރަން މިދަނީ. ދެން އެކަމަށް މި ކުނި އަޅާނެ އިތުރު ޖާގަ ނެތި ހަމަ އެތަނަށް ކުރަން. ދެން އޭގަ ސްލޯޕް ވަރަށް ސްޓީޕްކޮށް އެހެންވީމަ ކޮންމެ ގަޑީގެ ސޭތި ފައިބަ ސްލައިޑް ދިއުމަކީ ހަމަ އެކަށީގެންވާ. މިހާރުވެސް ބައެއް ހާލަތްތަކުގަ އެތަނަށް ކާރިކުރާ އުޅަނދުތަކުން އެތަނުގެ މޫދަށް ފަޅުތެރެއިން އެބަ ކުނި އެޅެމުންދޭ. އެހެންނަމަވެސް، އެތަނުގެ އޮޕަރޭޓާ ވަގުތުން ވަގުތަށް މެނޭޖް ކުރެވޭތޯ މަސައްކަތް ކުރަމުންދޭ ގިނަ ބައެއް ފަހަރަށް ދެން ހުންނަ އިކުއިޕްމަންޓްތަކަށް ބައެއް ކަހަލަ މައްސަލަތަކެއް ދިމާވެގެން ވަގުތުން ވަގުތަށް އެކަންތައް ނުކުރުނު ކަމުގެ ހަމަ މި ގާތްގަނޑަކަށް 24 އަވަރސް ނުވަތަ 48 އަވަރސް ތެރޭގަ އެ މައްސަލަ ހައްލުކޮށް، އޭގަ ނޯމަލް ސްޓޭޓަސްއަށް ގެނައުމަށް މަސައްކަތް ކުރޭ. އޭގެ އިތުރަށް ތިލަފުށީގަ އަޅުގަނޑު މިހާރު އޭޑީބީއާ، އޭއައިއައިބީއާ އަދި ޖަޕާންގެ ޖޭއެފްޖޭސީއެމް އިތުރުން ދިވެހި ސަރުކާރު ހަރަދުގަ ދުވާލަކު 500 ޓަނު ޕްރޮސެސް ކުރެވޭނެ ވޭސްޓް އެނާޖީ ޕްލާންޓެއް މިހާރު ގާއިމްކުރަން ކޮންސްޓްރަކްޝަން މަސައްކަތް މިހާރު ފަށާފައި. އޭގަ ގާތްގަނޑަކަށް މިހާރު އޭނީ ކޮންސްޓްރަކްޝަންގެ 60% ނިމިފައި އޭނީ. ދެން މި ޕްލާންޓަކީ ކުރިޔަސް ދެންނެވި ގޮތަށް 500 ޓަނު ދުވާލަކަށް ޕްރޮސެސް ކުރެވޭނެ ޕްލާންޓެއް ވީމަ، މި ޕްލާންޓުން ކުނި ޕްރޮސެސް ކޮށްފަ އުފައްދާނެ ކަރަންޓު. އެ ގާތްގަނޑަކަށް ނޫން މިހާރު ޑިޒައިން ކޮށްފަ އިނދީ 13 މެގަވޮޓް އަވާ ކަރަންޓު އުފެއްދޭ ގޮތަށް. އޭގެ ތެރޭގަ 3 މެގަވޮޓް ބޭނުން ކުރަން އެ ފެސިލިޓީ ރަން ކުރަން. ދެން ބާކީ 10 މެގަވޮޓް މި ނިންމާފަ ވަނީ ގްރިޑަށް ފީޑު ކޮށްގެން، އެ ވިއްކައިގެން ކުރިޔަށް ގެންދާ ގޮތަށް. އެހެންވީމަ އޭގެ އިތުރުން މި، ދެން މި ހާލު ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަޅުގަނޑު އަޑު އިވޭ އެއްޗެއް ޒީރޯ ވޭސްޓް. ޒީރޯ ވޭސްޓަކީ އެކި ފަރާތްތަކުން އެއްގޮތަކަށް މާނަ ކުރާ އެއްޗެއް. އެހެންނަމަ ޒީރޯ ވޭސްޓަކީ އަޅުގަނޑުމެން ލޭންޑްފިލްއަށް ދާ އެއްޗިތައް މަދުކުރުން ވީހާވެސް ބޮޑަށް. ދެން މީގެ އެ ބޭނުމުގަ އަޅުގަނޑު ވޭސްޓް އެނާޖީ ޕްލާންޓެއް ގާއިމް ކޮށްގެން ކުރިޔަށް މި ދަނީ. ދާއިރު ވޭސްޓް އެނާޖީ ޕްލާންޓުން ވެސް އެބަ އާދޭ ކުނި. އޭގެ ތެރޭގަ ހިމެނޭ ދެ ބާވަތެއް، އެއް ބާވަތަކީ ބޮޓަމް އެޝް އަޅުގަނޑު އެ އަންދައިގެން އަންނަ އަޅި. އަނެއް ބާވަތަކީ، ސްޓޭކުން އެއަރާ ދުމުގެ ހުންނަ މި އެބަސް ކިޔަނީ އަޅި، ފްލައި އެޝް. ދެން މި ދެ ބާވަތް ވެސް އަޅުގަނޑުމެން އޭރި އަނެއް ކެޕްޗާ ކޮށްފަ ވަކިން ސްޓޯ ކުރެވޭ ގޮތަށް މި ޕްލާންޓް ޑިޒައިން ކޮށްފަ. ދެން މި ޕްލާންޓުގެ އަރާ ދުމުގަ ނުހުންނާނެ އެއްވެސް ކަހަލަ ވިހަ މާއްދާ ހަމަ އެ ލެވެލްއަށް އަޅުގަނޑު ޑިޒައިން ކޮށްފަ އެ ޓްރީޓްމަންޓާ އެއްކޮށް އެ އަންނަނީ. މީގެ އިތުރަށް މި ޕްލާންޓުން އެ އަންނަ ބޮޓަމް އެޝް ގާތްގަނޑަކަށް މި ޕްރޮސެސް ކުރާ ކުނީގެ 20%އަކީ ބޮޓަމް އެޝް. އެ އެއްޗިތައް އަޅުގަނޑު އިތުރަށް މާކެޓަށް ނެރުމަށްޓަކައި ކުރިޔަށް އަޅުގަނޑު ދެން ސާކިއުލަރ އިކޮނޮމީއަށް ވާސިލުވުމަށްޓަކައި އެ މާކެޓަށް ނެރުމަށްޓަކައި އަޅުގަނޑު އޭތި ޓްރީޓް ކޮށްފަ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް ބޭނުންވާ ވަރަށް އެ ޓްރީޓް ކޮށްފަ އެ ލެވެލް ސްޓޭންޑަޑަށް ގެނެއްސަ، އެކަން ކުރުމަށްޓަކައި އެކަމާ ބެހޭ ސްޓަޑީތަކެއް ހަދާ އަޅުގަނޑު ރާއްޖޭގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގެ ބޭފުޅުންނާ މަޝްވަރާކޮށް އެ ބޭފުޅުން އެތިބީ ހަމަ އެ ކަންތައްތައް ޓޭކް އޯވާ ކުރަން ރެޑީ. ސަބަބަކީ އެ އެއްޗިތައް ބޭނުން އެބަ ކުރެވޭ ސިމެންތީގެ ބަދަލުގަ. އެހެންވެ، ސިމެންތި ބޭނުންކުރާ މިންވަރު އިތުރުވެގެންދޭ، މަދުވެގެންދޭ އެ އެއްޗިތައް. އެހެންވެ، ރާއްޖޭގަ މި ޕްރޮޑަކްޝަން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް މި ކިޔަނީ، 500 ޓަނު އަޅުގަނޑުމެން ޕްރޮސެސް ކުރާ ކަމަށްވަންޏާ އޭގެން އަޅުގަނޑުމެންނަށް 100 ޓަނުގެ އެބަ ލިބޭ މި ދެންނެވި ކަހަލަ މެޓީރިއަލް ރީސައިކަލް ކޮށް އަލުން ބޭނުން ކުރެވޭނެ. އެހެންވެ، އެ އެއްޗިތައް އަޅުގަނޑު މާކެޓަށް ނެރެގެން، އެއީ ސާކިއުލަރުގެ ތެރޭގަ މި ދައުރު ކުރެވޭ ގޮތެއް. ދެން އެހެނަސް މީގެ ތެރޭގަ މި ދެންނެވި ފްލައި އެޝް. ފްލައި އެޝްއަކީ އެ ހެޒަޑަސް އެއްޗެއް ވީމަ އަޅުގަނޑު އެއަކަށް ކޮންސްޓްރަކްޝަން ދާއިރާގަ ރާއްޖޭގަ ދުނިޔޭގެ ބައެއް ގައުމުތަކަށް ބޭނުންކުރޭ ރާއްޖޭގަ އަޅުގަނޑުމެންނަކަށް އެ ލެވެލަކަށް ޓްރީޓްމަންޓަކަށް ނުދޭ ސަބަބަކީ އަގުބޮޑު ކަމަކަށް ވާތީ އެ ލެވެލަށް ގޮސްގެން އަޅުގަނޑުމެންނަށް އޭގެ އަގެއްވެސް ފުރިހަމަ ނުވެ ލިބޭނެ. އެހެންވެ އަޅުގަނޑު މިހާރު ޕްލޭން ކޮށްފަ އޮތީ މި ދެންނެވި ފްލައި އެޝް ރަނގަޅަށް ޕެކްކޮށްފަ މި ސޭފްކޮށް ސްޓޯކުރުން. އެކަމަށް ބޭނުންވާ މި އެންޖިނިއަރ ލޭންޑްފިލްއެއް މިދެންނެވި ޕްލާންޓާ އެއްކޮށް ޑިޒައިން ކުރެވިގެން، ޕްލާންޓް އޮޕަރޭޝަނަށް އަންނައިރު އެ ވެސް ކުރިޔަށްދާނެ. މައިގަނޑު ގޮތެއްގަ މިދެންނެވި މި ޕްލާންޓުގެ ތެރޭގަ މި ހިމެނެނީ ސާކިއުލަރ އިކޮނޮމީ ޕްލަސް ރާއްޖޭގަ އެކީ ކްލައިމެޓް ޗޭންޖަށް ވަރަށް ބޮޑަށް ވަކާލާތު ކުރާ ގައުމެއް ވީމަ މި ޕްލާންޓުގެ ބޭނުން ހިފައިގެން އަޅުގަނޑު އެއަށްވެސް އެޑްރެސް އެބަ ކުރެވޭ. މީގެ ތެރޭގަ މި ޕްލާންޓް ރަން ކުރަން ފަށާތާ ދެ އަހަރު ފަހުން އަޅުގަނޑުމެންނަށް އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 40,000 މެޓްރިކް ޓަނުގެ ކާބަން ޑައިއޮކްސައިޑް ރާއްޖެއިން މި ޖައްވަށް ބޭރުކުރާ ކާބަން ޑައިއޮކްސައިޑްގެ ގާތްގަނޑަކަށް 40,000 މެޓްރިކް ޓަން އަޅުގަނޑުމެންނަށް މަދުކުރެވޭނެ. އޭގެ އިތުރަށް މި ދެންނެވި 10 މެގަވޮޓް ގްރިޑަށް ފޮނުވާލައިގެން އަޅުގަނޑުމެންނަށް މި ބޭނުންކުރާ މި ކަރަންޓް އުފައްދުމަށް މި އަންދާ ތެޔޮ، ޑީސަލް މަދު ކުރެވޭނެ ގާތްގަނޑަކަށް އަހަރެއްގެ މައްޗަށް މިލިއަން، 2 މިލިއަން ނުވަތަ މިލިއަނުން އަޅުގަނޑުމެންނަށް ލިޓަރު މަދު ކުރެވޭ. އެހެންވެ އެވެސް އަޅުގަނޑުމެންނަށް ކްލައިމެޓް ޗޭންޖަށް އަޅުގަނޑުމެން އެޅޭ ވަރަށް ބޮޑު ފިޔަވަޅަކަށް ވާނެ. އޭގެ އިތުރަށް ރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް ރަނގަޅަށް ހަމަ މުހިއްމު ފިޔަވަޅަކަށް ވާނެ. ސަބަބަކީ އިމްޕޯޓު ކުރަން ޖެހޭ ތެޔޮ މަދުވެގެން ދިއުން، މި ދެން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ މިހާރު ރާއްޖޭގެ ތެޔޮ މި ކުރަނީ ވަރަށް ބޮޑަށް ސަބްސިޑައިޒް ކުރެވިގެން، އެ ސަރުކާރަށް ލިބޭ ވަރަށް ބޮޑު ލުޔަކަށް ވެގެން ދާނެ ކަންނޭނގެ އެ ކަހަލަ ހާލަތެއްގަ މި ދެންނެވި ގޮތަށް. ދެން އަނެއްކަމަކީ، ދެން ވަރަށް ގިނަ ފަރާތްތަކުން ބުނަމުން، ދެން ވަރަށް ގިނަ ފަރާތް، މަދު ފަރާތްތަކުން ބުނަމުންދޭ، މި ވޭސްޓް އެނަޖީ ޕްލާންޓަކީ ރަނގަޅު އެއްޗެއް ނޫނޭ ތިމާވެއްޓަށް. އެހެންނަމަވެސް، މީގަ ޓެކްނޮލޮޖީ އަންނަނީ ތަރައްގީވަމުން އަންނަ އިރު އަޅުގަނޑުމެންނަށް ޓެކްނޮލޮޖީ މިހާރު ފައްކާ ކުރަމުންދަނީ ތިމާވެއްޓާ އެންމެ ރައްޓެހި ގޮތަށް އެކަން ކުރެވޭނެ، ޕްރޮސެސް ކުރެވޭނެ ގޮތަކަށް. މިހާރު އެގޮތުން އަޅުގަނޑުމެން މިދެންނެވި ރާއްޖޭގެ މި ގާއިމު ކުރާ ފެސިލިޓީއަކީ ހަމަ ސީދާ ރާއްޖެއަށް ޑިޒައިން ކޮށްގެން ރާއްޖޭގެ މާހައުލުގެ ހުރިހާ ޑޭޓާތަކެއް ކަލެކްޓްކޮށް، އެއަށް ބޭސްކޮށްގެން ޑިޒައިން ކޮށް، ކުރިއަށް މި ކޮންސްޓްރަކްޓް ކުރަމުން ދާ އެއްޗެއް. އެހެންވެ މީގެ ތެރޭގަ އަޅުގަނޑުމެން އެންޝުއަރ ކުރާނަން ނުވަތަ ޔަގީން ކުރާނަން މީގެ ތެރޭ މި އަންނަ ދުމަކީ ވެސް ދުމެއް، ދުން ދުރުން ފެންނާނެ، ދުން ކާ ގޮތަށް އެހެންނަސް ދުމެއް ނޫން އެ ވޭޕާއެއް. މި އޭގެ ތެރޭގަ ވެސް ކަހަލަ ހެޒަޑަސް އެއްވެސް އެއްޗެއް ނުހުންނާނެ ކަމަށް އަޅުގަނޑު ގެރެންޓީ ކުރަން. އުޅެންޏާވެސް އަޅުގަނޑުމެންނާ އީއާރްއޭ ނުވަތަ އެންވަޔަރަންމަންޓް ރެގިއުލޭޓަރީ އޮތޯރިޓީ މެދުވެރިކޮށް މޮނިޓަރ ކުރެވޭ ގޮތަށް މި ޕްރޮޖެކްޓް ޑިޒައިން ކޮށްގެން ކުރިޔަށް ޒަމާނަކީ އެ އޮޕަރޭޝަން އަންނައިރު އޭގެން ހަމަ ރިއަލް ޓައިމްކޮށް އީއާރްއޭ މޮނިޓަރ ކުރެވޭނެ، އީއާރްއޭގެ އޮފީސް ތެރޭގަ އިނދެގެން މީހަކު މޮނިޓަރިން. އޭގެ ތެރޭގަ ހުންނަ ހުރިހާ ޖައްވަށް ބޭރުކުރާ ހުރިހާ މާއްދާތަކެއް ވަކިވަކިން އެ މީހުންނަށް ރިއަލް ޓައިމްކޮށް މޮނިޓަރ ކުރެވޭ ގޮތަށް އަޅުގަނޑު ޑިޒައިން ކުރިން މިގެންދަނީ. ދެން ތިންވަނަ ފެސިލިޓީއެއް ގޮތުގަ ރާއްޖޭގަ މި އައްޑޫގެ ހިތަދޫގަ އަޅުގަނޑު މިހާރު ވެއްޖެ ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓެއް ގާއިމްކޮށް ނިންމާ އެއީ ދުވާލަކަށް 50 ޓަނުގެ ކުނި ޕްރޮސެސް ކުރޭ. ދެން 50 ޓަނުގެ ކުނި ޕްރޮސެސްގެ މި ޕްލާންޓުން 1.5 މެގަވޮޓް ކަރަންޓް އުފައްދާ، އޭގެ ތެރޭގަ މި 500 ކިލޯވޮޓް މި ބޭނުންކުރަނީ އެ ފެސިލިޓީ ރަންކުރަން. ބާކީ 1 މެގަވޮޓް އަޅުގަނޑު މިހާރު އިންނާނީ ފެނަކަ ގްރިޑަށް ކަނެކްޓް ކޮށްފަ އިންނާނީ. ޕްލާންޓް ރަން ކުރާއިރު އޭގެން އުފައްދާ ކަރަންޓް ހަމަ އޮޓޮމެޓިކުން ޕްލާނެއް ސްޓެލްކޯ، ފެނަކާގެ މި ސެންޓްރަލް ގްރިޑަށް މި ދާ ގޮތެއް ހުންނަ. ދެން އަޅުގަނޑުމެން މި ޕްލާންޓް ކޮންސްޓްރަކްޓްކޮށް ނިންމާފަ އިންސްޓޯލް ކޮށްފަ ކަމިޝަން ކުރި ގާތްގަނޑަކަށް 3 ވީކްސް ވަންދެން މި ކަމިޝަން ކޮށްފަ ރަން ކުރިއިރު ބަރާބަރަށް ހަމަ ކޮންމެ ދުވަހަކަށް ބޭނުންވާ ވަރަށް ދެން ބައެއް ދުވަސްދުވަހު އަޅުގަނޑުމެންނަށް 1 މެގަވޮޓަށް ވުރެ ގިނައިން ވެސް އެބަހުރި އޭގެން ޕްރޮޑަކްޓް. ދެން އޭގަ އަންނަނީ އެފިޝަންސީގެ އިޝޫ. އެފިޝަންސީ މި ދެންނެވީ ގެންނަ ކުންޏާ މި ހުރިހާ އެއްޗެއް ކޮލިޓީއަށް ބަލާފަ އޭގެން އުފައްދާ ކަރަންޓުގެ މި ނިސްބަތް މި އިންނަނީ. އެގޮތުން ބަލާއިރު އަޅުގަނޑަށް ވަރަށް ކާމިޔާބުކަމުގެ 3 ހަފްތާ ވަންދެން ނުވަތަ 2 ހަފްތާ ވަންދެން އަޅުގަނޑު ހަނދާން ކޮންޓިނިއުސްކޮށް ހަމަ ކޮންމެ ދުވަހަކު 1 މެގަވޮޓް އަޅުގަނޑުމެންނަށް ފެނަކައިގެ ގްރިޑަށް ފޮނުވާލައިގެން އެ މީހުން އެ އެއްޗިހިތައް ކުރިޔަށް ދެން އެ ދުވަސްވަރާ ދިމާވެސް އައްޑޫގެ އެ ކަރަންޓަށް ބޮޑު އިޝޫއެއް އާސިން އެހެންވެ. އެއީ ވަރަށް ބޮޑު ފަސޭހައަކަށް ވި އެ ފެނަކައަށް ވެސް އެ ޕްލާންޓް ރަންކޮށްގެން އެކަންތައް ކުރިޔަށް ގެންދިޔުން. ދެން އޭގެ އިތުރަށް މި ޕްލާންޓް ރަން ކުރުމަށްޓަކައި އަޅުގަނޑު ކުރަންޖެހޭ އެހެން ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މިހާރު އައްޑޫގަ އަދި އަޅުގަނޑުމެންނަކަށް ނެތް އެންޖިނިއަރ ލޭންޑްފިލްއެއް ހެދިފަކާއި، ދެން އެކަމަށް ވެސް ލޭންޑްފިލްއަކާ މިހާރު އެ އައްޑޫ ހިތަދޫގަ އެ ގޮނޑު ރިމީޑިއޭޓް ކުރުމަށްޓަކާ ބޭނުންވާ ބައެއް އިކުއިޕްމަންޓްތަކާ، އޭގެ އިތުރުން ބައެއް އެހެނިހެން އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރަން އެބަޖެހޭ. ދެން އެކަމަށް ބޭނުންވާ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ޕްރޮޖެކްޓެއް ލިޔެ އޭޑީއެފްޑީއޭ މި ހުށަހަޅައިގެން އަޅުގަނޑު ފައިނޭންސް މިހާރު ލިބި 14 މިލިއަން ޑޮލަރުގެ ފައިނޭންސް ލިބި، އެއަށް އިއުލާން ކުރުމަށްޓަކާ މިހާރު އަޅުގަނޑު ޓެންޑަރ ޑޮކިއުމެންޓްތައް ހަދާފަ ފިނޭންސް މިނިސްޓްރީއަށް މިހާރު ފޮނުވާފަ. ދެން ފިނޭންސް މިނިސްޓްރީން އެ ހަމަ ގޯހެޑެއް ލިބުމާއެކު އަޅުގަނޑުމެންނަށް އެ އިއުލާން ކުރިޔަށް ގެންދެވޭ. ދެން އެ ފެސިލިޓީ ނިމޭއިރު އަޅުގަނޑުމެންނަށް އޭގެން ދެންނެވި ގޮތަށް 1.5 މެގަވޮޓް އަވާގެ ކަރަންޓު އަޅުގަނޑު އުފައްދާ 1 މެގަވޮޓް އަޅުގަނޑު ގްރިޑަށް ފޮނުވާލެވިއްޖިއްޔާ، އައްޑޫގެ މިހާރު ގުޅިފައިވާ ރަށްތަކުގެ އެ އަންނަ ކަރަންޓަށް އިޝޫއަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް، މި ފުރިހަމަ ހައްލެއް ނުލިބިދާނެ ކަންނޭނގެ، ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބުނު 1 މެގަވޮޓަށް ވީމަ. އިނގޭ. އެ މައިގަނޑު ގޮތެއްގެ އެއީ މިވަގުތަށް ކުނި މެނޭޖްކުރުމުގެ ދާއިރާގެ މިނިސްޓްރީން ކުރަމުންދާ މަސައްކަތްތައް. އެއްވެސް ކަހަލަ ސުވާލެއް ތިބޭފުޅުން އޮތީ އަޅުގަނޑު ހަމަ ރެޑީ އެ ސުވާލުތަކަށް ޖަވާބު އަރުވަން. އިނގޭ. ތެންކް ޔޫ. އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ވަރަށް ފުރިހަމަ، ސުވާލެއް ނެތީ ކަންނޭނގެ ދެއްތޯ؟ އަޅުގަނޑުގެ ސުވާލަކީ މި އެބަވޭ މޭ މަހުގަ މި ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކުގެ ތެރެއިން ހަމަ 135 ރަށެއްގަ މި މަރުކަޒުތައް ގާއިމް ކުރުމަށް ހަމަ މަސައްކަތްތައް ފަށައިގެން ކުރިއަށް އެބަދޭ. ދެން 21 ރަށެއްގެ މަރުކަޒު ނިންމާފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް މިވަނީ މައުލޫމާތު ލިބިފަ. ދެން ބާކީ ހުރި މަރުކަޒުތައް އެއްކޮށް ނިންމާލެވޭނެ އަންދާޒާ ތާރީހެއް އެނގިލައްވާތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ މިކަހަލަ މި މަރުކަޒުތައް ގާއިމްކުރަމުން ދާއިރުގައި އަދި އެކިއެކި ރަށްރަށުގަ ކައުންސިލްތަކާ ގުޅިގެން ވިޔަސް ވެސް ކުނި މެނޭޖް ކުރާއިރުގަ ކައުންސިލްތަކަށް ބޭނުންވާ ޓެކްނިކަލް އެހީ މިނިސްޓްރީން ފޯރުކޮށްދިނުމަށްޓަކާ ކުރައްވާ މި މަސައްކަތްތަކުގެ އެއްވެސް މައުލޫމާތެއް ދެއްވިދާނެތޯ؟ ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ތި ވިދާޅުވި ގޮތަށް މިހާރު ރާއްޖޭގަ މި ކުނި މެނޭޖް ކުރާ އެއްވެސް ކަހަލަ ނިޒާމެއް ނެތް. ހުރިހާ ރަށެއްގެ އެކަން ކުރުމަށްޓަކާ ސަރުކާރު މިހާރު މަސައްކަތްތަކެއް ފަށައިގެން ކުރިއަށް ދާއިރު، ބާކީ ނުނިމިހުރި ރަށްތައް ނިންމާލެވޭނީ ދެން އަޅުގަނޑު އެގްރިމެންޓް ހަދާ މި އިންނަނީ 6 މަސް ދުވަހު މި ނިންމަން. އެހެން ކުރީގެ ދެންނެވި ގޮތަށް މީގަ ދިމާވާ އިޝޫސްތަކެއް އެބަހުރި. އެއިން އަޅުގަނޑު އެޑްރެސް ކުރަންޖެހޭ. އެއީ ހަގީގަތް. އެ ހަގީގަތް ގަބޫލު ކޮށްގެން އަޅުގަނޑު ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑު 6 މަސް ދުވަހުގެ އެގްރިމެންޓް ހަދާފަ ކަމުގަސް މެޓީރިއަލް ލިބުމުގަ ހުރި ތާށިކަމާ، އަދި އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން މިވަގުތަށް މި މިސާލަކަށް މިއަންނަ މަހު ނިންމިދާނެ. އެހެން ދަންނަވަން މިފަހަރު ދަތި މިހާރު ރާއްޖޭގަ މި މެޓީރިއަލް ލިބުން މިހާރު ދުނިޔެ މިއަންނަ އޮންނަ ބަދަލުތައް ދުނިޔޭގެ މި ހިނގާ ކަންތައްތަކާ ގުޅިގެން ރާއްޖޭގެ މި އެތެރޭގަ މި މެޓީރިއަލް ލިބުން ހުރި ދަތިތައް އެބަހުރި. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އަމާޒަކީ އެންމެ ލަސްވެގެން މިއަންނަ އަހަރު ނުވަތަ 2027ގަ ޖުލައިއަށް އެތަނަށް ބޭނުން އެ ރަށެއްގަ ކުނިކޮށި ގާއިމުކޮށް ނުވަތަ މަރާމާތު ކުރަންޖެހޭ ތަނެއް މަރާމާތުކޮށް ނިންމާ އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްސް ގެނެސް ކައުންސިލްތަކާ ހަވާލުކުރޭ. އެހެންވީމަ، ބަލަމާ ހިނގާ 2027ގެ ޖުލައި، މި ކަންތައްތައް ފުރިހަމަ ދާނެ ކަމަށް. މިވަގުތަށް އަޅުގަނޑަށް ދެވޭނެ ޑޭޓަކީ އެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ކޮންޓްރެކްޓްތައް ހަދާ ހުންނާނެ މީގެ ކުރީގަ 6 މަސް ދުވަސް ތެރޭގަ ނިންމަން. މި ދެންނެވި ކަމުގަ ވެސް ދެން ޕްރޮޖެކްޓް މެނޭޖްމަންޓަކީ އެއީ ދެއްތޯ، ޕްރޮޖެކްޓަށް ކުރިއަށްދާއިރު އެ އަންނަ ކަންތައްތައް އެޑްރެސް ކުރެވިގެން ދެން އަންނަ ބަދަލުތައް، އެ މި ކިޔަނީ ސްކޯޕް ޗޭންޖާ މިކަހަލަ ޗޭންޖަސްތަކެއް އެބަ އާދޭ. އެންމެ ބޮޑު އެއްކަމަކީ އަޅުގަނޑު މި ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް ގާއިމް ކުރަން ހަވާލު ކުރާއިރު ބައެއް ހާލަތްތަކުގަ ބައެއް ރަށްރަށު ކައުންސިލްތަކުން އެބަ ރިކުއެސްޓް ކުރޭ އަޅުގަނޑުމެންނަށް ލޮކޭޝަން ބަދަލު ކުރަން. މާނަޔަކީ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން ހަވާލު ކުރާއިރު އެ ރަށުގަ ނެތޭ ލޭންޑް ޔޫސް ޕްލޭނެއް އެޕްރޫވްކޮށްފަ ލޭންޑް ޔޫސް ޕްލޭން ނެތީމަ ދެން މި ދިމާވާ އިޝޫއަކީ ކުނިކޮށި ކުރި މިސާލަކަށް އަޕްގްރޭޑް ކުރަން ހުރި ކުނިކޮށްޓެއް ވެއްޖިއްޔާ ކުރީގަ ހަދާފަ ތަނެއްތާ ހުންނާނެ. އެ ހަމަ ކުނިކޮށި މި ހަދަނީ ކޮންމެ ރަށެއްގެ ކައުންސިލުން އަޅުގަނޑުމެންނަށް ބިން ދެއްކީމަ އެ ބިމެއްގަ މި ހަދަނީ. އެހެންނަމަވެސް މި ވާގޮތަކީ މިހާރު މި އަންނަމުންދާ ބަދަލުތަކަށް ހާއްސަކޮށް ރާއްޖޭގަ، ޓޫރިޒަމް މިހާރު ފުޅާހެތޭ ރަށްރަށުގެ، ލޯކަލް، މި ރަށްރަށަށް ވެސް ޓޫރިޒަމް ފުޅާ ދިއުމާއެކު ހުރިހާ ރަށެއްގެ ބޭނުންވޭ ކުނިކޮށި ވީހާވެސް ދުރެއްގަ، ކޮމިއުނިޓީއާ ވީހާވެސް ދުރެއްގަ ބަލަން. އެހެން ކުރީގަ ހުރި ލޮކޭޝަނުން ތަން ލޮކޭޝަން ބަދަލު ކުރަން އެބަ އާދޭ ރިކުއެސްޓް އަންނައިރު، ކުރީގަ ތަނެއް ހުރިއްޖިއްޔާ އަޅުގަނޑު މި ކުރާ ކަމަކީ އެތަން އަޕްގްރޭޑް ކުރަން. އެހެންވެއްޖެ އަޕްގްރޭޑް ކުރާއިރު އެ އަންނަ ކޮސްޓެއް ނޫން، މި މިސާލަކަށް އާ ތަނެއް ހަދާއިރު ހަދާ ކޮސްޓެއް ނޫން އަންނާނެ. އަޕްގްރޭޑިން ކޮސްޓް ކުޑަކޮށް އަންނާނެ. އެހެންނަމަވެސް މިއާ ކައުންސިލްތަކުން އެގޮތަށް ރިކުއެސްޓް ކުރީމަ އަޅުގަނޑު އެބަ މި ކޮންމެ ގޮތެއް ދެން އަޅުގަނޑު ކައުންސިލުން ރިކުއެސްޓް ކުރީމަ މަޖުބޫރު ސެވޭ ލޮކޭޝަން ބަދަލު ކުރަން. މާނައަކީ ލޮކޭޝަން ބަދަލު ކުރީމާ އެ ކޮސްޓް އެ އަންނަނީ އާ ކުނިކޮށްޓެއްގެ ކޮސްޓެއް އެ އަންނަނީ. މިސާލަށް ބަލަމާ ހިނގާ މި އަޕްގްރޭޑިންއަކަށް މިދަނީ 1.5 މިލިއަން ރުފިޔާ. ލޮކޭޝަން ބަދަލުކޮށްފަ އަލުން އަޅުގަނޑު ޑިޒައިންކޮށްފަ ކުރިޔަށް ދިޔާމަ އޭގަ ކޮސްޓް އެބަ އަރާ، 3.54 މިލިއަން. އެ މާނަޔަކީ، ސަރުކާރުން މިކަހަލަ ކަމަކަށް ހަރަދު ކުރާއިރު ދެން އަޅުގަނޑު އެބަޖެހޭ އެކަހަލަ މި ރިކުއެސްޓެއް އާމަ އެ ކޮސްޓު އަޅުމެން ހޯދާނީ ކިހިނެއްތޯ؟ އެގޮތަށް މިސާލަކަށް 186 ރަށުގަ މި މަސައްކަތް ކުރަމުން ދާއިރު، ނުވަތަ 129 ރަށުގަ މި މަސައްކަތް ކުރަމުން ދާއިރު، މިހާރު އަޅުގަނޑު އެބަހުރި އެގޮތަށް އައިސް ރިކުއެސްޓެއް. މީގެ ކުރީގަ އައިސް ބައެއް ރިކުއެސްޓަކަށް އަޅުގަނޑު އެޑްރެސް ކޮށްފަ، އެ ބައެއް ހުއްދަތަކަށް ފިނޭންސް މިނިސްޓްރީން، އެ ހުއްދަތަކަށް ދީގެން އެކަން ކުރިއަށް އެބަދޭ. އެހެންނަމަވެސް މި ކޮސްޓް މި ކުރިން ސަރުކާރުން އަނެއް އެސްޓިމޭޓް ނުކުރާ ވަރަށްވުރެ ޕްރޮޖެކްޓް ކޮސްޓް އެބަދޭ ބޮޑުވެގެން މިކަހަލަ ކަންތައްތައް ސަބަބާ ހުރެ. އެހެން ރާއްޖޭގެ މިހާރު ހާލަތު ގޮތުން އަޅުގަނޑު، ބައެއް ހާލަތުގަ މި ފައިނޭންސް ހޯދުން ހުރި ދަތިތަކާ ހުރެ އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ގިނަ ފަހަރަށް ލަސްވެގެން މިދަނީ. އެއީ ދިމާވާ އިޝޫއަކީ. ދެން، އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ރައީސް ޖުމްހޫރިއްޔާގެ އިންސްޓްރަކްޝަނަކީ 2027 ޖުލައިގެ ނިޔަލަށް މިތަންތަން ހުންނަންވާނީ، ރާނާ ނިންމާފަ އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްސް އެތަނަށް ފޯރުކޮށްދީފައޭ. މާނަޔަކީ ރާއްޖޭން ބޭރުން އަޅުގަނޑު ގެންނަ އިކުއިޕްމަންޓްތަކުގެ ވާހަކަ މި ދައްކަނީ. ކުރިޔަށް އޮތް ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑު އެކަން ގުނަޖެ 129 ރަށު. ދެން، ރަށްރަށުގެ މި ކުރިޔަށްދާއިރު ދެވަނަ ސުވާލަކަށް ދިޔައީ، ޓެކްނިކަލް ޓްރެއިނިން. ދެއްތޯ؟ އަޅުގަނޑުމެން މިނިސްޓްރީން ކުރަމުންދާ މަސައްކަތް އަބަދުވެސް އަޅުގަނޑު ރަށެއްގެ ކުނިކޮށި އަޅާ އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްތައް ގެނެސް ދެން މި ކުރާ ކަމަކީ އެ ރަށުގެ ކައުންސިލާ ވާހަކަ ދައްކާ އެތަން އޮޕަރޭޓް ކުރާ ފަރާތެއް ކޮބާތޯ ބަލާ އެމީހުންނަށް އެތަން އެއްޗިތައް ހިންގާނެ ޓެކްނިކަލް ޓްރެއިނިން ދެމުން. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ރާއްޖޭން ބޭރަށް ފޮނުވައިގެން ވެސް ބައެއް ކައުންސިލްތަކުން ރާއްޖޭން ބޭރަށް ބައެއް ރަށު ގޮތުން އަޅުގަނޑު ހުންނާނެ ވޭތުވެދިޔަ ދެ އަހަރާ ބައިގެ ތެރޭގަ ރާއްޖޭގަ ގާތްގަނޑަކަށް 42 ފަރާތަކުން ރަށްރަށުގެ ދެ ފަރާތަށް ރާއްޖޭން ބޭރަށް ފޮނުވައިގެން ކަމާ ބެހޭ ތަމްރީނު ދެވޭ. އޭގެ އިތުރަށް ހަމަ ކޮންމެއަކަސް އަޅުގަނޑު މި މަސައްކަތް ކުރިއަށްދާއިރު، މި ޓްރޭނިންތަކާ ރަށްރަށަށް ބޭނުންވާ ހޭލުންތެރިކުރު ޕްރޮގްރާމްތަކާ މި ހުރިހާ ކަމެއް އެބަދޭ ކުރިއަށް. އެއްކޮށް މިދަނީ. އެހެން ނޫނީ އަޅުގަނޑުމެންނަށް ދެން އަޅުގަނޑުމެންނަށް މީގަ ފާހަގަކުރެވޭ އެއްކަމަކީ، ރާއްޖޭގަ މިކަންތައް ފެށިފަ މިއޮތީކީ މިއަދަކު ނޫން. އިނގޭތޯ ރާއްޖޭގަ ސުނާމީއަށް ފަހު ރާއްޖޭގަ ރަސްމީ ސިފައެއްގަ ކުންޏަކީ ކުންޏާ މެދު ބަޔަކު މި ކޮންމެސް ވަރަކަށް ކޮންސާނުގެ އެކަމާ ތެދުވެގެން މަސައްކަތް ފަށައިގަތީ. ދެން އޭރުއްސުރެން އަޅުގަނޑު މިއަންނަނީ މި މަސައްކަތް ކުރަން ހޭލުންތެރި ޕްރޮގްރާމްސް އެކި ޒަމާންތަކުގެ އެކި ފަހަރު މަތިން އެކި ގޮތަށް ފޯރުކޮށްދީ، އެކަމަށް ބޭނުންވާ، އެ ވަގުތަކަށް ބޭނުންވާ، ތަމްރީނުތައް ވެސް ފޯރުކޮށްދޭ. މިސާލަކަށް އެއްކަމަކަށް އަޅުގަނޑު ދަންނަވާލާނަން ކޮމްޕޯސްޓިން. އަޅުގަނޑު މަސައްކަތް ފަށާއިރު އަޅުގަނޑު ކޮމްޕޯސްޓިން މެނުއަލްކޮށް، ކުރިޔަށް ގެންދާ އެހެންނަސް ހަމަ އޭގަ ފުރިހަމަ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑު އޭރު ރަށްރަށު ކައުންސިލްތަކަށް ފޯރުކޮށްދިނީ ކޮމްޕޯސްޓް މެނުއަލްކޮށް ކުރާނެ ގޮތްތައް. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑު މި ތަމްރީނު ދިން ބައެއް ކައުންސިލްތައް، ބައެއް ރަށްރަށު ކައުންސިލްތަކުން ވަރަށް ފުރިހަމަ ކަންތައް ކުރިޔަށް ގެންދިޔަ. އެހެނަސް ވަކި ހިސާބަކުން މަޑުޖެހިގެން ދިޔައީ ސަބަބަކަށްވީ، ރަށް ކުޑަވެފަ ކޮމިއުނިޓީއާ މި ދެންނެވި، ފެސިލިޓީއާ ކާރިވެފަ މެނުއަލްކޮށް ކުރިޔަށް ގެންދާއިރު މި ހުންނަ ވަސް އެއީ، މަގުބޫލު ވަހަކަށް ނުވާނެ ދެތޯ ކޮންމެ ގޮތެއް ވެސް އޭގެ ތެރެއިން މި އަންނަ ވަހަކީ. އެހެންވެ އެ ސަބަބާ ހުރެ އެ އެއްޗިތައް އަޅުގަނޑު ނުދަންނަވާ ފެއިލްވެގެން ދިޔައެކޭ. އެހެނަސް މިކަހަލަ ކަންތައްތަކާ ހުރެ އެ ކަންތައްތައް ނުކުރެ މަޑުޖެހިގެން ދިޔުމާ އަޅުގަނޑު މިހާރު ވިސްނުން ބަދަލުކޮށް، އޭގެ މެކޭނިކަލް ގޮތަކަށް ކޮމްޕޯސްޓް ކުރެވޭނެ ނިޒާމުތަކެއް އަޅުގަނޑު މިހާރު ޕައިލެޓް ކޮށްފައިވެއްޖެ ރާއްޖޭގަ ހަ ރަށެއްގަ މެކޭނިކަލް ކޮމްޕޯސްޓިން ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިން އެބަދޭ ބައެއް ރަށުގަ ހަމަ އެ އެއްޗިތައް މި ކޮމްޕޯސްޓަށް ބަދަލުކޮށް، ވިއްކަމުން ވެސް އެބަދޭ. ދެން ވިއްކާއިރު ދެން ބައެއް ހާލަތްތަކުގެ އެބަ އާދޭ މިސާލަކަށް ދަނޑުވެރިކަމުގަ ބޭނުންކުރާއިރު އެ ރަނގަޅު ކޮލިޓީއެއްތޯ، ސްޓެންޑަޑްސްތޯ ދެން ދިމާވާ އިޝޫސްތައް ހުންނާނެ. އެހެން އަޅުގަނޑު ދަންނަވަނީ އެއެއް ނޫނޭ މުހިންމީ އެކޭ. ކޮންމެ ދަނޑުވެރިކަމަކަށް ނޫނޭ. މިސާލަކަށް ކޮމްޕޯސްޓް ހަދާފިއްޔާ ރާއްޖެ މިހާރު އެ އަންނަނީ ރިސޯޓްތައް ވެސް އެ އަންނަނީ ފަޅުތައް ހިއްކައިގެން. ލެގޫންތައް ހިއްކައިގެން ހަދާ. އެހެންވެ އެތަންތަން ޑިވެލޮޕިން އަންނައިރު އެތަންތަން ބޭނުންވާ ލޭންޑްސްކޭޕިން އާ މި ހުރިހާ ކަމަކަސް މިކަހަލަ އެއްޗެތި ބޭނުން ރާއްޖެ އެތެރެ ކުރާނެ މި އެއްޗެތި އެހެން ނޫނީ. އަޅުމެންގެ އާގިއުމަންޓެއްގެ ނުދާ އަޅުގަނޑު މި ޕްރޮމޯޓް ކުރީ މި އެއްޗިތައް ބޭނުން ކުރާށޭ ކޮންމެހެން މި ދަނޑުވެރިކަމަކަށް ނޫނޭ މި ވަގުތަށް މުހިންމީކީ މި އެއްޗިތައް ބޭނުން ކުރެވޭނެ ރާއްޖޭގަ މި ދެންނެވި ގޮތަށް ހިއްކަމުންދާ ސަރަހައްދުތަކުގެ ލޭންޑްސްކޭޕިން މާނަޔަކީ ބޮޑެތި ގަސްތައް ހައްދާ މިކަހަލަ ކަންތަކަށް ބޭނުން ކުރުމަށް. އެއީ ބައެއް ދެން ރިސޯޓްތަކުން މިގޮތަށް މި ދެންނެވި ބައެއް ރަށުގެ އުފައްދާ އެއްޗިތައް އެބަ ގަންނަމުން ވެސް އެބަދޭ. އެއީ ވަރަށް ބޮޑު ހެޔޮ ފާލެއް ގޮތުގަ އަޅުގަނޑު ބަލަނީ ކާމިޔާބު ކަމާއެކު ކުރިޔަށް ގެންދެވޭނެ. ދެން ބައެއް ރަށުން އަޅުގަނޑު ރިކުއެސްޓް އެބަ ކުރޭ އެއްޗިތައް ސީދާ މި ދަނޑުވެރިކަމަށް ބޭނުން ކުރެވޭނެ ގޮތަކީ ކޮބާ. ދެން އެކަން ކުރަންޏާ އަޅުގަނޑު އެބަޖެހޭ ލެބޯޓްރީ ޓެސްޓްތަކެއް ވެސް ރާއްޖޭގެ ނެތް ހެދޭކަށް. މިކަހަލަ ކަންތައްތަކެއް އެބަހުރި ރާއްޖޭގެ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ބައެއް ގޮންޖެހުންތަކަށް އަދި މިކަހަލަ ކަންތައްތައް ކުރިކަން ދެން ރާއްޖެއިން ބޭރަށް ފޮނުވައިގެން އޭގެ އެ ވިދާޅުވާ ސްޓެންޑަޑްތޯ ނުވަތަ ކޮލިޓީތޯ ހުރި އޭގެ އެ އެއްޗިތައް ހެޒަޑަސް އެއްވެސް ވަރަކަށް އެކުލެވޭތޯ ބަލާ ބެލޭނެ. އެހެން ނޫނީ އަޅުގަނޑު ޖެހެނީ ރާއްޖޭގަ ލެބޯޓްރީއެއް ގާއިމްކުރަން. ދެން މަސައްކަތް ވެސް އަޅުގަނޑު މިހާރު އެ ވިސްނުމުގަ އެބަހުރި ރާއްޖޭގެ އީއާރްއޭގަ އެންވަޔަރަންމަންޓް ރެގިއުލޭޓަރީ އޮތޯރިޓީގަ އެމީހުންގެ ލެބު އެގޮތަށް ތަރައްގީ ކުރުމުގެ ވިސްނުން އެބަހުރި. އެހެނަސް އެ ތަންކޮޅެއް ފަހު މަރުހަލާއަކަށް މިވަގުތަށް އަޅުގަނޑަށް ކޮންމެހެން މުހިންމެއް ނޫން. ދަނޑުވެރިކަމަށް އެއްޗެއްތަ ބޭނުން. މިވަގުތަށް މުހިންމީ ރަށުގެ އުފައްދާ ކުނި، ރަށުގެ އުފައްދާ ކުނީގެ 50 ނުވަތަ 60%އަކީ މިދެންނެވި ބާވަތުގެ ކުނިވާ ޒާތުގެ ނުވަތަ އޯގެނިކް ކުންޏާ އަޅުގަނޑު ކިޔާ ކުނި. އެބައި އަޅުގަނޑުމެންނަށް މިދެންނެވި ގޮތަށް މެނޭޖް ކުރެއްޖިއްޔާ ގާތްގަނޑަކަށް ރާއްޖޭގަ މި އުފައްދާ ކުނީގެ 60% އަޅުގަނޑުމެންނަށް އެ މެނޭޖް ކުރެވުނީ. އެހެން އެ މެނޭޖް ކުރާކަށް މާބޮޑު މަސައްކަތެއް ނޫން ކުރަން މި ޖެހެނީ. ވަރަށް ކުޑަކުޑަ މެޝިނެއްގެ ވާހަކަ މި ދައްކަނީ އަޅުގަނޑު. އެހެނަސް މެޝިނަކީ ރާއްޖޭން ލިބެން އެއްޗެއް، ރާއްޖޭން ބޭރުން ގެންނަން ޖެހޭ އެއްޗެއް. ދެން އޭގަ އަގުވެސް މެޝިނަށް ބަލާ ބޮޑެއްވެސް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ކުރަންޖެހޭ ހަރަދަށް ބަލާއިރު ބޮޑު މާ ގާތްގަނޑަކަށް އޭގެ މެޝިނެއްގެ އަގު އެބަ އަރާ 1.5، 1.7 މިލިއަން ރުފިޔާ. އެހެން 186 ރަށުގަ، ކޮންމެ ރަށަކަށް 1.7 މިލިއަން ރުފިޔާ ހަރަދުކޮށް މެޝިނެއް ގެންނައިރު ދެން އެއްފަހަރާ ނުގެންނަ ދެއްތޯ. އެހެން ގެންނަމުން ގެންނަމުން ގެނެވޭ ވަރަކުން އަޅުގަނޑު އެބަ ޕްރޮޖެކްޓްތައް ރާވައިގެން ކުރިން އެބަދޭ. މިގޮތަށް އެގޮތަށް ބަލާއިރު މިހާރު ރާއްޖޭގަ ހަ ރަށުގަ ވަރަށް ކާމިޔާބު ކަމާއެކު މިހާރު އެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ދެން މި ދެންނެވި ގޮތަށް މި 60% އަޅުގަނޑުމެންނަށް މިވަގުތަށް ވެސް މި ދެންނެވި ގޮތަށް މެނޭޖް ކުރެވިއްޖިއްޔާ އެ ވަރަށް ބޮޑު އެޗީވްމަންޓަކަށް ވާނެ. ޝުކުރިއްޔާ. ހުވަދޫ މީޑިއާ އަޚްތަރު އިނގޭތޯ. މި ސަރުކާރުން މިހާރު ތި ކުރައްވާ މަސައްކަތްތައް ވަރަށް ތަފްސީލުކޮށް ކިޔާދެއްވައިފި. އަދި އޭ ގިނަ އަޅުގަނޑުމެން ހަމަ ކުރަން ހިތުގަ އޮތް ގިނަ ސުވާލުތައް ޖަވާބު ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ސުވާލަކީ މިހާރު ކުނި މެނޭޖް ކުރުމަށް ތި މަސައްކަތް ކުރައްވަނީ ނުވަތަ ޕްލޭން މި ކުރައްވަނީ. ދެން އާއްމުންގެ ފަރާތުން ނުވަތަ ރިސޯޓްތަކުން ނޫނީ އެހެނިހެން ގޮތްގޮތުން އެ ކުނި އުފެއްދުން މަދުކުރުމަށްޓަކާ އެވެއާނަސް ނުވަތަ މި އެކި ގޮތްގޮތުން މިހާރު ކުރަމުން އަންނަނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ މިސާލަކަށް ތަންކޮޅެއް ކުރިން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ، ފެހިފަތް އެވޯޑް އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ކުރިން އެކަހަލަ އެ ވާދަވެރިކަމުގެ ގޮތުން، ރަށްތަކު ނޫން އަވަށްތަކުގަ އެފަދަ ވާދަވެރިކަމެއް ސްކޫލްތަކުގަ ވިޔަސް މި ހޭލުންތެރި ކުރުމާ ކުނި އެ އުފެއްދުން މަދުކުރުމަށްޓަކާ މިހާރު ކުރައްވަނީ ކޮން ކަންތައްތަކެއްތޯ؟ ދެން އަޅުގަނޑު ސުވާލަކީ، މިހާރު ވެމްކޯއަކީ ރާއްޖޭގެ އެންމެން ވެސް ދަންނަ ކުނި ކަންތައްތައް ބަލަހައްޓާ އެއް ކުންފުނި. މާލޭގެ މިކުރާ ކަންތައްތަކާ އަތޮޅުތަކުގަ ނުވަތަ ސިޓީތަކުގަ ކުރާ ކަންތައްތަކުގަ އެބައުޅޭތޯ ތަފާތުތަކެއް؟ ކޮބައިތޯ އެ ގެންގުޅުއްވާ ތަފާތުތަކަކީ؟ މިސާލަކަށް މަގުމަތި ސާފު ކުރުން، މަގުމަތި ބެލެހެއްޓުން، ހަމަ ސިޓީތަކުން އެ މަސައްކަތްތައް އެބަ ދިމާވޭ. އެ ކީއްވެތޯ އެ ގޮންޖެހުންތައް އެންނަނީ ކިހިނެއްވެގެންތޯ ކައުންސިލްތަކުން އެއްބާރުލުން ނުދެނީތޯ؟ ޝުކުރިއްޔާ. މި ފުރަތަމަ ސުވާލަކަށް މި ރާއްޖޭގަ މިކަން ކުރުމަށްޓަކާ ބޭނުންވާ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމް. އާދެ، އެ މިނިސްޓްރީގެ މި ކުރިއަށްދާ މި ދެންނެވި ވޭސްޓާ ގުޅިގެން ނުވަތަ ރާއްޖެ މިނިސްޓްރީގެ އެހެން މަޝްރޫއުތައް، އެހެން ކަންތައްތައް ދާއިރާތަކުގަސް އަބަދުވެސް އެ ހޭލުންތެރިކުރުން ޕްރޮގްރާމްތައް ކުރިން އެބަ ގެންދަން. އިނގޭތޯ؟ ދެން ހަމަ ފަހަރެއްގަ ދެން ތިބޭފުޅުންނަށް އަޅުގަނޑުގެ މީޑިއާއިން އެބަ ނުފެންނަނީ ކަމަށް ވެދާނެ. އަޅުގަނޑު ހަމަ ރަށްރަށުގަ އެ ހޭލުންތެރިކުރުން ހަމަ ކޮންޓިނިއުސްކޮށް އެބަ ހުއްދޭ. މިހާރު އަޅުގަނޑުމެންގެ ޓީމެއް ރެޑީވަމުން އެބަދޭ ރާއްޖޭގަ މި އުތުރުގެ ބައެއް ރަށްރަށަށް ކައުންސިލްތަކުން ރިކުއެސްޓް ކޮށްގެން އެ ހޭލުންތެރިކުރުން ޕްރޮގްރާމްތައް ހިންގުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު ޓީމެއް ފުރުމުގެ ތައްޔާރީތައް ވަމުން އެބަދޭ. އެހެންވެ އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން ތި ވިދާޅުވި ގޮތަށް ކުނި މަދުކުރުމަށް ދެން އަޅުގަނޑުމެންގެ ގާނޫނުވެސް، ގަވާއިދުތައްވެސް އަދި ރާއްޖޭގެ ގައުމީ ސިޔާސަތުވެސް ބައްޓަންކޮށްފަ އޮތީ ކުނި މަދުކުރަން. އެއީ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ކުނި މަދުކުރަން. ދެން، ވަރަށް ގިނަ ފަހަރަށް އަޑުއިވޭނެ ކުނި މީގެ ވާހަކަ ދައްކާއިރު އަންނަ ތްރީ އާރެއްގެ ވާހަކަ އަންނައިރު ފުރަތަމަ އިންނަ ޕްރިވެންޝަންގެ ކަމެއް. އެއީކީ އަޅުގަނޑު ކުރެވޭނެ ކަމެއް ނޫން. ދެއްތޯ؟ އަޅުގަނޑު ކުރެވޭނެ ކަމަކީ އުފައްދާ ކުނި މަދުކުރުން. ދެން މަދުކުރުމަކީ ވެސް އެކި ފަރާތްތަކުން އެގޮތަށް ޑިފައިން ކުރާ އެއްޗެއް މަދުކުރުމޭ ބުނީމަ، ދެން އަޅުގަނޑުމެން ނުކައި ނުބޮއެ ތިބެންވީ. އެކަހަލަ ބައެއް ގޮތަކަށް ވެސް ބައެއް ފަހަރު ބައެއް މި ފަރާތްތަކުން އެބަ ޑިފައިން ކުރޭ. އެހެނަސް މީގަ ކުނި މަދުކުރުމޭ، ގިނަ ފަހަރަށް މި ދުނިޔޭގެ ޔުނިވާސަލީ މި އެކްސެޕްޓެޑް މި ޕްރިންސިޕަލްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ލޭންޑްފިލްއަށް ފޮނުވާލާ ބައި މަދުކުރުން. މާނަޔަކީ، އެއްޗެއް ރިސޯސްއަށް ބަދަލުކޮށްފަ މާކެޓަށް ނެރުން، ސާކިއުލާ އިކޮނޮމީ. އެމަގަށް އަޅުގަނޑުވެސް މިހާރު ރާއްޖޭގަ ސިޔާސަތު ބައްޓަން ކޮށްގެން ކުރިޔަށް މިދަނީ. ދެން އޭގެ އިތުރަށް ރިސައިކްލިންއަށް ވެސް، ރިސައިކްލިންއާ މި ރީޔޫޒާ މި ކަންތައްތަކެއް ހަމަ މުޅިން އެޔަށް ސީދާ މަދު ކުރުމަށް އެ އިންނަ ކޮމްޕޯނެންޓް ތެރޭގަ ހިމެނޭ ކަން. ދެން ރިސައިކްލިން ދެންނެވީމަ، އޭގަ ބާދި ތަފާތަކެއް ރާއްޖެ ވީމަ. ރާއްޖޭގަ ސީދާ ރިސައިކްލިންއަށް ދާއިރު އޭގަ ހަރަދަށް ބަލާއިރު، އަދި ނުވަތަ ސްކޭލަށް ބަލާއިރު ކުރަން އެހާ ފަސޭހަ ކަމެއް ނޫން. ދެން އޮތް ގޮތަކީ ރާއްޖޭގަ މި އުފައްދާ ކުނީގެ ތެރޭ ރިސައިކަލް ކުރެވޭ ބާވަތްތައް ކަލެކްޓް ކޮށްފަ، ވަކި ވަރަކަށް ވޮލިއުމް ލިބުނީމަ ދެން ރާއްޖެއިން ބޭރުކުރުން. އެގޮތުން މިހާރު ރާއްޖެއިން ދަގަނޑުގެ ބާވަތްތައް ބޭރުކުރޭ، ޕްލާސްޓިކު ބާވަތްތައް ބޭރުކުރޭ. ދެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑު ކުރިޔަށް ދަންނަ މި ގާނޫނު ދަށުން އެބަ އާދެ ގަވާއިދުތައް އެތެރޭގަ އެބަ ހިމެނޭ އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީ ކިޔާ ގަވާއިދެއް. މިހާރު އަޅުގަނޑު ގޮތުގަ އޮތީ ރާއްޖޭގަ މިއޮތީ އެކަމާ ބެހޭ ސިޔާސަތެއް ނުވަތަ ޕޮލިސީ ފްރޭމްވޯކް. ދެ ސިޔާސަތެއް ނުވަތަ ގާނޫނު ދަށުން މިހާރު އަޅުގަނޑުމެން ޑްރާފްޓް ކުރަމުން މިދަނީ، އޭގެ ގަވާއިދެއް ވެސް އިނގޭތަ އެކަން ކުރަން. އެހެންނަމަވެސް، އެކަހަލަ މި ގަވާއިދެއް އަޅުގަނޑުމެން ޑްރާފްޓް ކޮށްފަ މި ތަންފީޒު ކުރަން ފެށުމުގަ ހުރި ގޮންޖެހުންތަކަށް ރާއްޖެ ވީމަ، ރާއްޖެ ކަހަލަ ގައުމަކަށް އެބަހުރި ގޮންޖެހުން. ސަބަބަކީ އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީގެ ބޮޑަށް ޓާގެޓް ވަމުން ޕްރޮޑިއުސަރ މާނަޔަކީ ތަކެތި އުފައްދާ ފަރާތްތައް. އެހެންވެއްޖެ ރާއްޖެއަކީ ޕްރޮޑިއުސަރ ކަންޓްރީއެއް ގައުމެއް ނޫން ވީމާ، އަޅުގަނޑު އެބަ ޖެހޭ އެކަ ޕްރޮޑިއުސަރަކީ ކާކުތޯ ޑިފައިން ކުރަން. ޑިފައިން ކުރަން ބަލާއިރު ރާއްޖޭގެ ބޮޑު ބައި އިމްޕޯޓާސް. ދެން އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީގެ އިމްޕޯޓާސް ހިމެނޭ، އެ ޕްރޮޑިއުސަރ ތެރޭގަ ހިމެނޭ. އެހެން އަޅުގަނޑު ރާއްޖޭގަ މި އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރއަކީ އިމްޕޯޓާސް ކަމަށް ބަލައިފިއްޔާ، އެޔަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ފަށާފި އަޅުގަނޑު ކުރަންޖެހޭ އެހެން ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑު ވިސްނަންޖެހޭ ކަމެއް އެބަހުރި ކޮންސިއުމަރއިން އޭގެ ސަބަބުން އަންނާނެ މި އުނދަގޫތަކެއް. އެހެންވެ، އެ ހުރިހާ ކަމަކަށް ވިސްނާގެން ނޫނީ އެކަހަލަ ގަވާއިދެއް ހަދާފަ ތަންފީޒު ކުރަނީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަޅުގަނޑު އެންމެ ބޮޑަށް ބަލަންޖެހޭ އެއްކަމަކީ ކޮންސިއުމަރ ޕްރޮޓެކްޝަންއަށް އަޅުގަނޑު އެބަޖެހޭ ބަލަން. އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީ ކުނި މެނޭޖް ކުރުން ދާއިރާގަ މި ހުންނަ ކަންތައްތައް މި ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑު ހުރި އެކަހަލަ ގޮންޖެހުންތަކެއް އެބަހުރި. އެ ސަބަބަކީ އަޅުގަނޑު ކުރާ ކަމެއް ގޮތުން އާންމު ރައްޔިތުން އެތި ބަލައިނުގެންފާނެ ކަމުގެ ކޮންސާންތަކެއް ވެސް އެބަ އުޅޭ އަޅުގަނޑު. އެކަމުގެ އެންމެ ބޮޑު އެއް ހެއްކެއް ދެން ބޮޑަށް އާންމުންނަށްވުރެ ބޮޑަށް އޭގަ ތެރޭގަ އުޅޭ ބައެއްކަހަލަ މި އަޅުގަނޑު ދެން އިނގިރޭސި މި ކިޔަނީ ސްކެޕްޓިކް ދެއްތޯ؟ އެކަހަލަ ކަންތައްތަކެއް އެބަ އުޅޭ. ދެން އޭގެ ތެރޭ ވަރަށް އަޅުގަނޑު އެންމެ ބޮޑަށް ދިމާވި އެއްކަމަކީ މި ކޮތަޅު އަޅުގަނޑު މަނާ ކުރީމަ އަޅުގަނޑަށް އައި ގޮންޖެހުންތަކެއް. އެހެނަސް މިހާރު އެބަ ވަރަށް ބޮޑަށް މި މަދުކުރޭ މިހާރު ގާތްގަނޑަކަށް، އަޅުގަނޑު ދަންނަވާނީ މިހާރު މި 1% ވެސް ނޫޅޭނެ އެއާ ދެކޮޅަށް ވާހަކަ ދައްކާނެ. އެންމެން ވެސް އެނގޭ މިހާރު އެ ޕޮޒިޓިވް އެއްޗެއްކަން. އޭގެ ތެރޭގަ އަޅުގަނޑު އެބަހުރި ކަސްޓަމް ޑޭޓާ ވެސް ކަލެކްޓް ކޮށްފަ މިހާރު ކިހާ ވަރެއްތޯ ރާއްޖެ އެތެރެ ކުރާ ކޮތަޅުގެ މަދުވެގެން ދިޔަ. އެގޮތަށް ބަލާއިރު އަޅުގަނޑު މީތި ފަށައިގެން އެއް އަހަރު ފަހުން އަޅުގަނޑުމެން ހަދާލި މި ސްޓެޓިސްޓިކް އެނަލައިޒް ކުރި ސްޓެޓިސްޓިކް ގާތްގަނޑަކަށް ރާއްޖޭން އެތެރެ ކުރަމުން އައި ކޮތަޅުގެ 25% އެއް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މަދުކުރެވުނު. އޭރު އިނގޭތޯ. ދެން އޭގެ ފަހުން އަދި އަޅުގަނޑު އިތުރަކަށް ބަލައެއް ނުދޭ. އެހެންނަމަވެސް މިހާރު މި ދެންނެވި ގޮތަށް ގަވާއިދެއް އޭރު ނެތުމާ އެއްކޮށް، ފިޔަވަޅުތައް ނޭޅޭތީއާ އެއްކޮށް އެ ކޮތަޅުތައް ރާއްޖޭގެ ބާޒާރުގަ އެބަ ދައުރުވަމުން ދޭ. އެކަން އެހެންނަމަވެސް މި ދެންނެވި ގަވާއިދު ތަންފީޒު ކުރަން ފެށުމާއެކު އެބައި ހުއްޓިގެން ދާނެ ކަމެއް. ވަރަށް އެހެން ވަރަށް ބޮޑު އިމްޕެކްޓެއް އަންނާނެ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ މިކަހަލަ ކަންތައްތައް. ރިޒްލާން ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން އަޅުގަނޑުވެސް ދެ ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ މި އައްޑޫގަ މި ކުނިން ހަކަތަ އުފައްދާ ނިޒާމެއް ގާއިމްކުރިތާ މިހާރު 5 އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެގެން ދިޔަ. ހާއްސަގޮތެއްގަ މިފަދަ އަގު ބޮޑެތި ކޮށް ގެނެސް ހުރި މި މެޝިނަރީސް އެއްޗެސް ގާއިމްކޮށް އިންސްޓޯލް ކޮށްފަ ހުންނަތާ ގިނަ ދުވަސް ވުމުގެ ސަބަބުން މި ހަލާކުވުމުގެ މި ފުރުސަތު ބޮޑު. މީގެ ކުރިން ވެސް ކުނި މެނޭޖް ކުރާ މިފަދަ ނިޒާމްތައް ގާއިމް ކުރެވިފަ ހަލާކުވެގެން ދިޔައީ ހަގީގަތުގަ އެދެވޭ ގޮތެއްގަ އެތަކެތި ބޭނުން ނުކުރުމުގެ ސަބަބުން. އެކަމަކު ފާހަގަކުރައްވާފަ މިހާރު ހަމަ އައްޑޫގަ މި ގާއިމް ކުރެވިފަވާ ފެސިލިޓީގެ ޓެސްޓުތައް ކުރަމުންދާ ވާހަކަ. ހަގީގަތުގަ، ކޮބާތޯ، ކިހާ ތާކުތޯ، ހަގީގަތުގަ މީގެ އެދެވޭ މަންފާ އައްޑޫއަށް ކުރާނީ އަދި ދެކުނުގެ މި އަތޮޅުތަކުގެ ރަށްތަކަށް މިކަން މީގެ މަންފާއެއް ކުރާނީ. ދެވަނަ ސުވާލަކީ، މާލޭގެ އިންޑަސްޓްރިއަލް ޒޯން ސަރަހައްދު، ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުން އޮތް ކަމެއް މިހާރު އެ ސަރަހައްދު ވަރަށް ބޮޑަށް ގޮނޑުވެފަ ވާކަން. އެއީ ބައެއް ލޮރީތައް ހަލާކުވުމުގެ ސަބަބުން އެ ސަރަހައްދު ވަރަށް ބޮޑަށް މިވަނީ ގޮނޑުވެފަ. އާއްމުންގެ ބޮޑު ކަންބޮޑުވުން ވާއިރު ކޮބާތޯ މިކަމަށް ހައްލު ގެނައުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެއް؟ ޝުކުރިއްޔާ. އާދެ، އެންމެ ފުރަތަމަ ސުވާލަކަށް ވިދާޅުވި އައްޑޫގެ ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓް އަދި 5 އަހަރެއް ނުވާނެ އިނގޭތޯ. އޭތި އަޅުގަނޑުމެން އިންސްޓޯލް ކޮށްފަ ކަމިޝަން ކުރީ 2023، އަޅުގަނޑު ހަނދާން ގޮތުން އޯގަސްޓް ހިސާބު. އެހެން އަދި 5 އަހަރެއް ވާނެ އޭގަ. ދެން އޭގެ ކޮންޑިޝަން ބަލަމުން އަޅުގަނޑު މިދަނީ އޭތި އޮޕަރޭޓް ނުކުރަން. ދެން މިދެންނެވި ކުރީގެ ދެން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ދެންނެވި ގޮތަށް ރާއްޖެ ދިމާވެފަ އެންމެ ބޮޑު އެއް މައްސަލައަކީ މިކަހަލަ ޓެކްނޮލޮޖީތައް ރާއްޖެ ގެނެސް އަޅުގަނޑުމެން ފަށައިގަންނަ އިރު މި ރާއްޖޭގެ މި ކެޕޭސިޓީ ނެތުން. އެ ސަބަބާ ހުރެ އަޅުގަނޑު ރާއްޖެ މި ތިލަފުށީގަ މި ހިންގާ ޕްރޮޖެކްޓް އަޅުގަނޑުމެން ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓް މި ދިޔަ ޑިޒައިން ބިލްޑް އެންޑް އޮޕަރޭޓް މޮޑެލްއަކަށް މި ދިޔަ. މާނައަކީ އޭގަ ކޮންޓްރެކްޓާ އޭތި ނިންމާ 15 އަހަރު ދުވަސް ވަންދެން ހިންގާނެ ވެސް. މާނައަކީ ރާއްޖެއިން ބޭރުގެ ހަމަ ތަޖުރިބާ ހުރި ކޮންޓްރެކްޓާ އެކަމުގަ މިއުޅެނީ. ދެން އަޅުގަނޑުމެންނަށް މި އައްޑޫއާ ވަންދޫގެ އެ ކަންތައް ކުރިޔަށް އަޅުގަނޑުމެން އޭރު ނުގެންދެވުނު. އަޅުގަނޑު ބެލީ ދެން ރާއްޖޭގަ އެ ވެމްކޯ ކަމުގެ ދެ ފަރާތަކަށް ވެސް އެ ކެޕޭސިޓީ އެ އަންނަން ވާއިރަށް ބިލްޑް ކުރެވޭނެ ނަމަވެސް، ކަންދިމާ ކުރި ގޮތަށް އެކަމެއް ނުވެވި. ރާއްޖޭގެ އެބައުޅޭ ކެޕޭސިޓީ ކޮންސްޓްރެއިންޓްސްގެ އިޝޫ އިނގޭތޯ މީގަ. ހާއްސަކޮށް، ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓޭ ބުނީ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ހީވަނީ މި ޖެނެރޭޓަރެއް ހިންގާލާ ކަހަލަ ކަމެއް ނޫން. އެ ކަހަލަ ކަމެއް ނޫން. އެއަށްވުރެ މާ ކޮމްޕްލިކޭޓް ކަމެއް ކަމަކީ އިނގޭތޯ ތަންކޮޅެއް މި އަޅުގަނޑު ޑީޓެއިލް ދާކަށް ނެތި. އެހެނަސް އޭގެ ޓެކްނިކަލް ނޯހައު ރާއްޖޭގަ މަދު ނުވަތަ ނެތް އިނގޭތޯ. އަޅުގަނޑު ޖެހޭ އެކަމަށް ބޭނުންވާ ތަމްރީނުތައް ވެސް މީސް މީހުން އެކަން ރާއްޖޭ މީސް މީހުން ލައްވާ ކުރަންޏަކާ ގުޅި. ދެން މިހާރު ސަރުކާރުގެ މިނިސްޓަރގެ ވިސްނުމަކީ، އަދި އަޅުގަނޑުމެންނަށް އެބައިން ރައީސް އޮފީހުގެ އިކޮނޮމިކް ކައުންސިލުގެ ޕޮލިސީއެއް ވެސް އަޅުގަނޑަށް ލިބިފަ، މި ކުނި މެނޭޖް ކުރުން ދާއިރާގަ ޕްރައިވެޓް ސެކްޓާ އެންގޭޖް ކުރުން. މާނައަކީ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕެއްގެ ދަށުން ކުރިޔަށް ގެންދިއުމަށްޓަކައި މިހާރު އަޅުގަނޑުމެން މި މިނިސްޓަރ އީގަ އަޅުގަނޑާ މަޝްވަރާ ކުރެއްވި އެކަންތައް ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ ބަލާ. އެހެންވެ، މި އެކަން ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު ދަނީ ކުރަމުން. އެހެންނޫނީ ތި ވިދާޅުވި ގޮތަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް ކޮށްފަ ހަމަ ބޭކާރު ގޮތުގަ ދާނީ. ދެން، އެ ވަރަށް ހިތާމަކޮށް ދަންނަވަންޖެހެނީ ރާއްޖޭގަ މިކަން ކުރާއިރު މިކަންތައް އާއްމުކޮށް ވަމުން ދާގޮތް. މިސާލަކަށް، ރަށެއްގެ ހަމަ އާދައިގެ ކުނިކޮޅުތައް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޒަމާނުއްސުރެ މި އަންނަނީ ހަމަ ދައުލަތުގެ އެސެޓުތަކެއް ހަމަ ނުބެލެހެއްޓި، ވީރާނާވަމުން ދާ މަންޒަރު ފެނި އަޅުގަނޑުމެން ތަންތަން ވެސް. އޭގެ އިތުރު އަޅުގަނޑު މި އަންނަނީ މުޅިން ތަފާތު އެ މޮޑަން ޓެކްނޮލޮޖީތަކެއް އަންނައިރު މި އެއްޗިތައް މިގޮތަށް ދާކަމަށް ވަންޏާ ބޮޑެތި ހަމަ ގާތްގަނޑަކަށް 15 މިލިއަނުން 10 މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓްތަކެއް މި އެއްޗިތައް މިގޮތަށް ދާ މި ހަލާކުވަމުން ދާން ދޫކޮށްލުމަކީ އަޅުގަނޑުމެންނަށް ތަންފީޒީ އިދާރާއެއް ގޮތުން ނުވަތަ ޕްރޮޖެކްޓް ހިންގާ ނުވަތަ ތަރައްގީ ކުރަމުންދާ އިދާރާއެއް ގޮތުން އަޅުގަނޑުމެންނަށް އެހާ ފަސޭހަކަމެއް ނޫން އެއްޗެއް އެގޮތަށް ހަދާކަށް. އެހެންނަމަވެސް ވާގޮތަކީ އަޅުގަނޑު މިނިސްޓްރީއަކީ އެއްޗިތައް އޮޕަރޭޓް ކުރަން ތިބި ބައެއް ނޫން. އަޅުގަނޑުމެންގެ މެންޑޭޓު ގާނޫނު ކަނޑައަޅާ މި އިންނަނީ މި ފެސިލިޓީތައް ތަރައްގީކޮށްފަ އޮޕަރޭޓަރުންނާ ހަވާލުކޮށް އެމެން ކުރިއަށް ގެންދޭން. އެއްގޮތުން ނުވެއްޖެ އަނެއްގޮތުން އަޅުގަނޑު ބަލަން އެކަން ކުރޭތޯ. މިހާރު އަޅުގަނޑުގެ ވިސްނުން މި މިނިސްޓާގެ ވިސްނުން އެރީ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ދަށުން ބޭރު ބައެއް ނަމަވެސް، ރާއްޖޭގެ ބައެއް ނަމަވެސް އެކަން ކުރާނެ ބަޔަކު ހޯދައިގެން އެކަންތައް ކުރެވޭތޯ މަސައްކަތް ކުރަނީ. އެ މަގަށް މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. ދެން ކޮން އިރަކުތޯ، އަޅުގަނޑަށް ދަންނަވަން، ކަނޑައެޅިގެން މި ޑޭޓެއް ދަންނަވަން ދަތި ސަބަބަކީ، މިކަހަ ކޮންމެ ކަމަކާ ވެސް ގުޅިފަ ހުރި އެބަހުރި ގާނޫނުތަކާ ގަވާއިދުތަކާ އެހެންވެ އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ކަންތައް ކުރަން. އެ ގާނޫނުތައް ތަންދިން އެންމެ ފުޅާ ދާއިރާގަ މަސައްކަތް ކުރަން އެ ޝެޑިއުލްތަކަށް ނިންމޭތޯ މަސައްކަތް ކުރަން އަޅުގަނޑު ދާނެ. ދެން އެކަމަކު އަޅުގަނޑު އަމާޒަކީ މި ދައުރު ނިމުމުގެ ކުރިން މި ދެންނެވި ފެސިލިޓީތައް ވެސް އަޕް އެންޑް ރަނިންގ ކޮންޑިޝަނަށް ގެނަސް މި ހިދުމަތް ފޯރުކޮށްދޭން ފެށުން. ދެން، ހުވަދުއަތޮޅާ މި ތިވިދާޅުވި ގޮތަށް މި އައްޑޫގެ ފެސިލިޓީއަކީ ހުވަދުއަތޮޅުން ފެށިގެން އައްޑޫއާ ހަމަޔަށް ހުރި ހުރިހާ ރަށްތަކަށް ދެން ހިދުމަތް ދިނުމަށްޓަކާ. ދެން އޭގެ ތެރޭގަ އައްޑޫގެ އަޅުގަނޑުމެންނަށް މެއިންލޭންޑް އެކަނި އަޅުގަނޑުމެންނަށް މިވަގުތަށް ކޭޓާ ކުރެވެނީ. ސަބަބަކީ ދެން އޮތް ދެ ރަށަކީ، ވަކިން އޮތް ރަށަކަށް އަޅުގަނޑުމެން ކުރީ ދެންނެވި ގޮތަށް މި މެރިން ޓްރާންސްޕޯޓް ބޭނުންވޭ. އެކަމަށްޓަކާ އަޅުގަނޑު މިހާރު ވެސަލްތަކެއް ބަންނަމުން މިދަނީ. އަދި ހުވަދުއަތޮޅުން ވެސް ކުނި ގެނައުމަށްޓަކާ އަޅުގަނޑު އެބަ ޖެހޭ މި ދިޔަދޫ އެގޮތަށް ތަރައްގީކޮށް، ޓެމްޕަރަރީ އިންޓެރިމް ފެސިލިޓީއެއް ގޮތުގަ މި އެތަން ތަރައްގީކޮށްފަ އެތަނުން ސީދާ އައްޑޫއަށް ޓްރާންސްފާ ކުރެވޭ ގޮތަށް އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓާ އެތަނަށް ބޭނުންވާ ވެސެލްއާ ބަނުމަށް މަސައްކަތް މިހާރު ކުރެވޭ. މި ހުރިހާ އެއްޗިއްސެއް ކަންތައްތައް ނިމިގެން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ވަށާޖެހޭ ނިޒާމެއް އަޅުގަނޑު ގާއިމް ކުރެވިގެން ހިދުމަތް ދެވޭނެ. ދެން އަދި އެބަހުރި، އެބައިން އެހެން ކަމެއް. އިނގޭ މި ހިދުމަތް ދޭން ބަލާއިރު، ސާވިސްއެއް ނުދެވޭނެ އެއަކަށް ފީއެއް ނުނަގާ ދެއްތޯ. އެހެން ނޫނީ ވާނެ ގޮތަކީ އަބަދުވެސް، ސަބްސިޑީއެއް އަކަށް ބަރޯސާވެގެން ކުރާކަމަށް ނުކުރެވި ދާތަން އަޅުގަނޑަށް ފެނޭ. އޭގެ ބަދަލުގަ ހަމަ ރަނގަޅު ފީ ސްޓްރަކްޗާގެ ދަށުން ފީއެއް ނެގިގެން މިކަންތައް ކުރިއަށް ގެންގޮސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން އެބަޖެހޭ ކަންނޭނގެ އެ ވިސްނުން ވެސް ބަދަލުވާން ރާއްޖޭގަ. އެހެން އަޅުގަނޑުގެ މިހާރުގެ މި ޓްރޭނިންއާ އަދި ހޭލުންތެރިކުރުން ޕްރޮގްރާމް ތެރޭގައި ވެސް ހިމެނޭނެ އެބައި ވެސް އިނގޭތޯ މީހުންގެ އެ ވިސްނުން ބަދަލުކުރަން. މިސާލަކަށް މިކަހަލަ ކަމަކީ ޔުޓިލިޓީއެއް ނުހިންގޭނެ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ވޭސްޓް މެނޭޖްމަންޓަކީ ޔުޓިލިޓީއެއް ނޫން. އެއީ މުނިސިޕަލް ސާވިސްއެއް. އެ މުނިސިޕަލް ސާވިސް އޮންނަ ގައުމުތަކުގެ މީހުން ނަގާނެ މި ކައުންސިލް ޓެކްސްއެއް. އެ ކައުންސިލް ޓެކްސްއަކީ އެއަށް ހަރަދު ކުރަން. އެކަމް ރާއްޖެއަކީ އެ ކައުންސިލް ޓެކްސް ނަގާ ގައުމުން ރާއްޖޭގަ ވަރަށް މަދު ޓެކްސްއެއް މި ނަގާ. އެހެން ނަގާއިރު އަޅުގަނޑުމެން ދެން މީތި ޖެހެނީ ޔުޓިލިޓީއަށް ބަދަލުކޮށް ސާވިސްއެއް ގޮތަކަށް ކުރިއަށްދާން. އެހެން ދާކަމަށް ކޮންމެ ސާވިސްއަކީ ވެސް އޭގެ ފީއެއް ހިމެނިގެން ފީއެއް ނެތި ކުރިއަށް ނުގެންދެވޭނެ ކަންތައްތަކެއް. އެހެން އެއިން އަޅުގަނޑު އެބަޖެހޭ ވިސްނަން. ދެން، ވަރަށް ގިނަ އަޅުގަނޑަށް އިވޭ އަޑުތަކެއް، ރަށްރަށަށް ދާއިރުވެސް މީނަ ގައުމެއްގެ ނުނަގޭ ފްރީކޮށްނޭ ކަން ކުރަން. ނޫން، އެ ފްރީކޮށް ކުރާ ކަމެއް ނޫން. އޭކީ ދެން ނުފެންނަނީ ދޭ ތަނެއް. އެހެންނަމަވެސް ކައުންސިލް ޓެކްސް ތެރޭގަ ހިމެނެނީ އެބަ. ޝުކުރިއްޔާ. އެހެންދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. ހުއްދައެއް ނުދެވޭނެ މިހާރަކު. ކުރީގަ ހުއްދަ ހޯދައިފިއްޔާ، ހުއްދަ ދީފިއްޔާ ކުނި އެތެރެ އެބަ ކުރެވޭ އިއްޒަތްތެރި ރައީސް. އެމަ، މިކަހަލަ މުހިއްމު އިސްލާހުތައް މިހިރީ މި ގާނޫނަށް ގެނެވިފަ. އެމަ، ހަގީގަތުގަ މި އިސްލާހުތައް މިހާ ގިނަ އަދަދަށް ހުންނައިރު ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ވަގުތު ހުންނަ ގޮތުން އިސްލާހުތައް ވިދާޅު ނުވެ އައިސް މި މަޖިލީހުގަ ވާހަކަ ދައްކާ ކަމަށްވަންޏާމު، މާބޮޑަށް ސިޔާސީ ގޮތުން ވާހަކަ ދެއްކެނީ. އެއީ ރަނގަޅަށް އިސްލާހުތައް ނުބަލާތީ ވާގޮތް އިއްޒަތްތެރި ރައީސް. މިސާލަކަށް މި ގާނޫނަކަށް 20ކަށް 30ކަށް އިސްލާހު މި ގެނެވެނީ ހަގީގަތުގަ އަޅުން ދަންނަވާނީ އެންމެ ފުރިހަމަ ގޮތަށް ގާނޫނު ހެދިފަ ނެތީމައޭ. މީ މާ ކުރީގެ ގާނޫނެއްގެ ވާހަކައެއް.